間你愛行山9年，你講到啊，陳永輝啊，陳永輝佢老啊，佢無鐳啊，你會分佢用無？ 這樣，𠊎說你一頭手个咧，你來講，分你講電視位咧，啊，你毋歡喜看𠊎，你愛block啊。這樣，無意思做這樣。做這樣無意思。你就毋歡喜，你就無看。Daripada你寫字，不一定記得啦。你麼意思做這樣那樣，操。你得識𠊎个，你得識salah人。無意思啊，你得識𠊎啊。寫。你一下寫咧，你吂分𠊎吐槽，你都無啊。做這人那樣，你麼意思啊？你得識，你个得識。無。你得識，你个得識，你無意思个，你講。你就係無講啊。無意思。你會想問，你會想死哦，做這人。就會食無。到點一呢，10點半。啊，晒傷个，剛才錯了个。啊，晒傷个。啊，晒傷个，剛才發个，silakan。你看啊，七早八早無出世喎。時間早早先無變啊，像𠊎點鐘又無出世喎。像你愛轉啊，落得七落九了。洗好涼，洗好衫褲。不會洗吧？𠊎洗了个下肩包來打呢。洗了个下肩包，看過來看。有點俾我食啊。Abang punya sayur lah. Itu nasi saya sudah masuk kulkas ya, Bang. Nasi saya sudah masuk kulkas. Sudah sejuk ya. 全白。佢菜煮好啊，就大把，無分佢食，滿滿飽。吊卡，𠊎點吊卡也可以。𠊎乜想食也做得，食咖啡也做得。但係頭家啦，最重要係食到白飯。乜菜也看看，無分食。開心。阿勇，阿勇哥，啊，啥事啊，勇哥？開game啊？喂， 師傅， 開game未？ 開game。有開啊，開game未？師傅，無火啊，無火啊，師傅。 開game。無火啊？ 係啊。 哦，無火啊，OK啦，無火，無火。 你 開game。還有啥？Hello。上來搞好啊，無開game啊。哎。老人呢，無麵呢，包麵呢，𠊎老人無包麵哦。你像無把握開game呢，你無上。出門啊，包圓圓平。𠊎這个peraturan呢，你無麵个呢，你毋使上來解講喂。哎呀，無按game講。Jangan turun。對𠊎講這，你面無結節結出來這，你毋曉講係上啊，上啊，攏會當勢毋曉啦。啊？來，無了，你無開game，無上哦。對𠊎講，下開game，你無開game，樣都無上哦。啊，攏無時間上。你兜晒面恁鹹濕啊，毋會分人家看啊。Kalau你兜晒面恁鹹濕啊，這毋會分人看啊，lebih baik無上啊呀。你無persiapan這上啊攏呢，tidak, tak usah。Ya, kalau kamu sudah persiapan, ah, baru. 因為你無persiapan, tidak boleh. Nanti kamu malah malu sendiri. Sekarang udah hidup lampu yo. Ah, 𠊎無聽你話啊。對𠊎講，喊你開game，哦，你無開game咯，哦，itu tidak bisa。哦。你上來就咪講𠊎不要講呢，你先講𠊎聽，你講麼个話？你愛講𠊎講麼个話？Jangan egois, gimana mau cewek。你莫該講恁多嘴話啊，𠊎攏呢。𠊎這無亂采分人愛，可能𠊎這無多亂采愛人啊。𠊎驚死多亂采愛人，𠊎驚死分人愛。你問𠊎做事个東西。第一𠊎無介紹人做事，第二呢，𠊎無兼人啊。Kalau你愛你个單儕尋啊，你莫問𠊎做事，兩分兩分，𠊎只有講分你聽。Ya。OK。你莫問𠊎有事愛做無，jadi𠊎無介紹人做事。Jadi你無問𠊎有事做無咧，jadi𠊎咧無介紹人做事啊。Kalau你愛你个單儕問啊隻。你啊，咧𠊎个救𠊎自家毋到，咧𠊎仰救人啊，你聽真真。Ya, kalau你naik上耶穌啊隻。你nggak bisa。你阿公太哦，bot。ทุกอย่าง啊，bot。Naik先。Naik，naik你上耶穌啊，這樣。你無上耶穌嘛，推naik上去啊，這樣。你慢慢上哦。但係這裡你啊，你無開game弄啊，毋曉啊。無法度你上了。𠊎求你吧。你毋使恁多大兵啊，該你分𠊎深入間哦。啊，你這話毋聽个人啊，看到都惱，出去。毋使恁多大兵，𠊎會求災啊。啊，像𠊎下金包佢都放徛佢都又來，佢把當𠊎攏分人亂來个買。像𠊎下金包，貓毋死个，𠊎都分佢傷啊。 呀，歡迎，好嗎？ 啊，好啊。 喂，mantap jiwa eh。 你人愛做飯店哦，下金包？ 哎呀，不，麼个咩好做啊？ 係話，你人愛在你古晉你識做，而家只有2000零頓啦，一日有80條，324有2400啦，差毋多。 哎，麼个咩，起好，這個落該話。 係話？啊，該在啊，你啊，法律啊，無理啊，你用該車坪對面。啊，你人愛轉到轉去巴東啊，你水做事都要轉水。 你還強點寫作？ 𠊎？係啊。𠊎做女方都毋要尋，就尋毋到事做，了𠊎毋會做女方哦，𠊎看下會去出頭講，𠊎從事个呀。 Berarti kata講無做事，berarti kata懶尸吧吼，毋係講無做事哦。 第一懶尸，第一懶尸，第二呢，佢無像𠊎樣啊，恁強尋事做啊。 你係個腦 第三呢，佢徛到電腦的，第三呢，佢徛到電腦的，還要你去獨立想啊，出頭了。 咩當看藍帶咩？ 啊，第一看藍帶，第二看相抄，第三尋是非，第四佢看哪會有人到騙無，係樣啊？ 騙到幾時吼？ 騙到幾時？ 係哇。 你看看說你方。 係。你 你講太我而家也你無說佢講啊，佢出來也講這個呀。 佢講你佢會自己聽啊聽啊過啊。聽啊。 哎，tak bermuka。跟你講，你都買个來下，你都本來無愛的人啊。佢又講話呀。 哎，佢講个無落腦哎。Kalau hebat，佢講jadi bos你啊，講到啊，你簽寫，你簽寫，你就做你就厲害咯。吂佢做个pengangguran，你看千幾年，會當無人做事啊，無工作好做啊，佢無有簽寫做啊，都無事好做啊。 毋係講無事好做下，佢無跟老師恁差，佢有簽啊。 哎。 佢徛到電腦啊，但人家徛到電腦，但阿妹都有事好做啊，阿三你愛做啊。 你看𠊎徛電腦。 哎，當然𠊎說你。 啊，講誒。 啊。 啊，恁樣个喂。 你講誒，下個無？ 𠊎講啊，你講，你講。𠊎徛電腦，你𠊎買地多，你看𠊎麼个𠊎都買地多呀。 啊。你𠊎其實自家在徛到電腦，在各个kesempatan，在自家个解釋話。 係。𠊎徛電腦，你像這個樣買行个存幾百千路，你也有三代你發路，啊。 Kalau ada kerjaan udah bagus, ngapain jadi bos kalau kepala mau pecah? 哎喲，頭家係問過喲，頭家係頭家係喏，無生理啊。 自家𠊎，係嘛？𠊎咪講你聽啊，下金包想啊做頭家，你把到佢五頭那痛啊，該無生理又恁難。生理本點知个下又來，你來該來，你把做隻頭家，你把到，你頭那痛啊？ 無該啊。 啊？ 做啊。你識聽過工人仆大王，你識聽過間頭家仆大，你識聽過啊？ 係，𠊎毋識聽過頭，工人仆大王，頭家仆大王喲，係。 啊，無錯了，你話講過做頭家，頭家係會仆大了，工人係會仆大了。 係啊，工人也會仆大。 你吂識聽過，吂識聽過工人仆大啊，頭家仆大吂幾多啊，會到啊，行情無啊。 行情無，毋仆大。 真， 無啊，上下粒啦。你兩三毛樣个爸爸啊，上下粒，哎。 頭家頭家，等下幫啊大頭家，只不過大頭家，大頭家，三個大頭家，叫你做工人幾多啊？仆大啊。 咁咪毋明啊？等到你下个經濟前景你都屙啊，大頭家屙啊，該古人家諗叫為恨，吂个頭家都很慘啊，你啊。 係。 該古人家諗个頭家，你這个工人一多，你這个工人一多，你這寫走个，吂佢就會屙了个頭家个幫腳走啊。 恁多仆大位，每當煙廠，該衫褲啊，衫褲啊，該這個个衫褲啊，佢乜仆大啊。工廠啊，大工廠啊，幾萬工人乜仆大啊。 𠊎毋會知你阿良伯骨啊，係阿妹，𠊎毋會知𠊎粒無恁該傷人哇。𠊎粒下你下金包啊，你聽到？Udah，莫講傷粒會傷死啊，下背聽啊呀。𠊎毋會知你阿良伯骨啊，係咪生𠊎粒總統還會無恁該傷个人啊，𠊎跟你講。你把到見人合同个咪講喂。 哦，意思你往擺佢離佢講啊，往擺佢本意以後佢講啊。你讀誒？𠊎阿良dulu，你sembuhkan𠊎講啊。往擺你離佢啊，佢講啊。 毋會講聽哦，佢人就講係傷害，無會話，毋會知話，毋會知，毋會，係咪，毋會知話。 𠊎意思啊，佢講你知啊，毋係𠊎講，𠊎讀分你聽啊。 呀。毋會傷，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 𠊎講啊下个無法，𠊎推𠊎想啊，你一樣。𠊎想啊，推真係个無。 你老伯，你老伯家了無？ 𠊎毋係masalah老伯，𠊎咧毋會分人傷嘛，𠊎想推又話有得，啊，無推又傷。呀。 你係有麼个講，你乜用个，你家。 毋係你下背大兵啊，恁吵鬧啊，就傷害啊。毋傷佢，毋傷佢，傷傷手。 Naik 2 menit juga. 2 menit, 1 detik都無分你傷哦，2 menit。哎喲，你真真个當然係pusing啦，莫講愛傷人个力吧，問佢聽下啫。 往擺你記錄你尋到了吼。 該往擺事情，自家毋會來講哦，下個無自家毋會講往擺事情哦，你啊，𠊎努力，𠊎努力下2000空。𠊎努2000空，無無無，𠊎努了你2026年个新時代啊，該老个會相手了，𠊎毋會知哦啊。 OK，balas budi分你講啊，毋會啊，該佢樣講啊，該𠊎會啊。 𠊎毋會budi，𠊎毋會budi，𠊎無budi个，tidak ada budi。 你doa佢好 𠊎 terima，𠊎無terima你兜儕个budi，過來𠊎lupakan budi。𠊎無budi个。講佢聽下个無，𠊎無terima你兜个budi啊，𠊎無budi啊。 意思用話，上你講个意思咧，會幫別人都會救咧，个意思你都毋使辦樣个，毋使辦啊。 毋使，毋使，毋使辦budi，tidak perlu bayar budi，毋使辦𠊎恩，𠊎麼个恩𠊎都無，𠊎hanya sekedar借路過啲，𠊎天佛借路過叫人，jadi𠊎無講budi个生死𠊎毋知，你兜儕分𠊎麼个𠊎毋知，無terima，講佢聽下个無？ 哎，上你毋會分人分啊，上你只會分人啊，你啊你，你毋會分人啊，毋會分人分哦。佢曉做，佢毋會分人分。 𠊎也無，𠊎也無分人，𠊎也無分人分，係吧？ 你你爸轉去啊，轉去啊。 𠊎爸轉去咯，好啊咯。 係啊，好啊，你咩啊？ 你講个。 啊，無想過這樣。 無，佢毋敢哦。佢毋敢了，佢毋敢了。𠊎講，先去掉，你都無燒煙啊，𠊎講，較老好啊。好了，講無，你也你去改啊，係吧？你看該燒煙啊，不有好个下个無？第一就上到平，第二就愛累累出。你也自家都有看哦，該燒煙个人運動嘛，該都無運動啊，所以又無路去跟人家个kesehatan啊。 𠊎來，𠊎kampung你食咩嘢啦哇？後生後生啊。 你个你个，該無意思，但本來想个東西，但𠊎anggap該都無意思个東西啊，但𠊎都無个東西，你个想，該你都上啊，百分之十零年啊， 係啊， 無清楚啊。 係。你都係無清楚啊，你這出來水本長大啊，敢會病啊？ 哦，係啦。啊，該兜𠊎聽你講个東西，但本𠊎想个東西，你看𠊎live，跟你識看𠊎燒一條煙，問你看無下个嘛？有啊，你識看有。 哦，你燒煙𠊎都講你無做了，講不起有做啊，這個吧，做人 啊。但𠊎這感悟地間這對天地這係𠊎有燒的，𠊎真真𠊎無騙你，你下个無可以講𠊎無做。你識看𠊎Facebook都，你知道多少條煙問你看，你想幫擺个？ 係。 啊，沒錯，berarti𠊎講个，不跟有目的。 做麼無愛食過樣啊？ 該沒沒。 還有vitamin A、vitamin C啊。 該燒煙个人，該 食。𠊎个燒煙，你係攞大牙膏用了吼？Bagi𠊎啊，𠊎係無講 大牙膏啊。 𠊎無講你。 Bagi𠊎大牙膏啊，像𠊎健康用个，你博个買東西，食飽有無啊？你來先攞平來同你到煙房，自家來笑。 一按接落去，接落去就是對啊。 係啊，佢把樣摔落去下个無？ 無名，該你無名。該本10年不樣摔，你無名个，你做个東西。 毋係講咪，該自家該火粉頭啊，你點點燒燒燒狗的，該阿搭的，還無騙你，該還看到烏的。 係哦。 啊，屬於在燒燒樣哇。 樣樣。 燒燒，看阿搭來。 你樣樣。 鬥狗，鬥狗，𠊎問你烏無？係烏啦。 烏。 啊，該心肝就烏了。 有紅包哦，有紅包，有紅包。 無變个老人剝落腦呢，還難想呢。Tapi𠊎笑係這東西，就係講自家來一條心來拗的，拗啊，係無？ 毋係這了，毋係講難想，佢毋會啊。 你用喊𠊎剝樣的下个，無得𠊎搬千皮了，得笑啊。來除藥啊，笑啊，來除藥啊，你問𠊎皮，恁樣就來除藥啊。 往擺你幾多歲學剝煙？ 啊，16歲。 哎，16歲，該會剝十年了哦。 啊，足足𠊎剝26年啊，還緊剝。 26年你曉變哦，你曉改哦，莫講你都曉改變你alasan个哦。 該alasan，該講哦，毋曉拗煙个，該alasan，該佢念，該佢講到佢愛尋死人，𠊎剝26年，該正曉拗个。 自家做一隻人了，人了有腦屎曉想了，好壞自家曉知啊，你想係無？ 係。 係你有想好壞，你腦屎無用啊。 但你想到平係恁多鐳來醫係苦咯，下个無？係恁多鐳來醫啊？ 毋係退了。 還無騙你。 刑事上上哦。 就該心肝个啲肚个，烏樣了，放出來有水了，了該是寫的啲肚个，半寫的。 哎，再半路死，再半路死咧，死半路誒。 半路啊？ 半路死啦。 𠊎講啊，𠊎爸咪學得个靜，𠊎爸𠊎咪講學得个靜，咪到你个靜，無你死也無變，叫。 哎呀咯。 該咪咪那个溫室，在溫室都，該醫生都完全用無變咯，佢講啊。哎，莫你咪帶來古晉。 哎， 該古晉个醫生係有做个。 看恁凶。 講下樣本你看个哈。 哎，恁凶，喂。佢生肖樣樣啥事無變啊，恁樣我還有無？慢慢曉。 係，佢 來古晉个啊。佢來古晉个，一下食佢藥，該水分佢減出來，當下个人曉起來啊，當下曉食飯啊。 我醫生个厲害厲害。 強啊！你醫生真正強个，無騙你。 我呢醫生个，醫生跟白外，正咩意思講到beda。 啊，真个醫生上下背醫死人咧，真正个醫死人咧。 毋係。這個咩講白咧？ 五四50條下个無？五四50條个醫啊，五四50條。 𠊎毋係講埋咧，講到啊，上娘，你這個毋係講埋吼。講事情啊，𠊎跟有，也係講到有BPJS兜。 係。 𠊎BPJS个藥咧，一下減咧，𠊎吂食，食落𠊎好啊，你有，你食食落好，𠊎老食落食落食落个豬，豬粉麵粉啊，食落食落，該樣啊，病本本無好啊。Tapi這個出來樣咧，一個真正个醫生樣醫咧，也就好啊啦。𠊎細伙𠊎老婆樣也就好啊。Tapi係你講BPJS減藥老食，老食樣樣啊。 老食豬粉樣。 啊，老食豬粉樣，老無買無阿羅樣啊。Jadi從個BPJS个好多个，無好个，就愛食个藥啊，醫到你个个啊，都好个，該就是个強啊，放強啊。 啊，係講BPJS好多operasi開刀，但係 你食好，你食好个。Kalau你講食个，也種頭殼眩到痛到，頭殼痛到，用打傷風的無啦，你同你出去藥醫生个打針个樣，辦理个樣。 𠊎無騙你，你坐食，我就講沒有，沒有Panadol啊，Panadol恁強个無？ 係。係𠊎樣啊，無Panadol，係𠊎都樣買哦，該無打个吧，打个吧。 𠊎老實講个，你講喊𠊎用BPJS醫病个，𠊎毋識，毋識啊，佢無paling个，𠊎出來打針个樣，該國家好。 係，國家好，你講个無，無，無，你吂死，你大家你个等我antri，你等我，你啊。 無變，印尼醫生个BPJS佢開到來都賺鐳啊，佢吧，每隻月你都使到1萬啊，無時間pegawai鐳，等下个1萬，七日都个1萬。 該醫生佢咧，你講佢聽你用有BPJS佢都懶懶啊，無得，無得人鐳樣懶懶啊，佢打，該你打針無打，懶懶無心去打，佢藥一分你，該你都無辦鐳佢啊。該你無辦鐳佢啊。 係啊，佢做到懶懶啊，係，有樣啊。 無懶啊，你做，你做醫生，𠊎去用這BPJS啊，你聽𠊎講用BPJS，你都無拿𠊎鐳啊，𠊎都無辦鐳你啊。你就懶無拿，都懶懶啊。 毋係講買下健保，你突然个佢學堂咧，佢聽到無分佢學金个，佢搞到懶懶會做咗呢。 哎，這一樣啊，這一樣啊。 Kalau你去讀个swasta，就个嘢，𠊎無騙你，佢搞到你頭痛，頭痛嘛，該佢都蠻好好啊。係，該無鐳咧，𠊎無騙你讀農書，該你做無呀。 沒事了。 係哇，拜六禮拜，拜六禮拜會無讀，拜六，拜五、拜六會無讀書咧，你哈，你班搞，你像往擺班的的，你講。 哎喲，往擺拜六恁多啊，哎呀。 啊，過來你還學生點點上班呢，買在都毋知啊，又講上班咯。 哎，沒往擺啊。 你喊佢，你喊佢陪，用个，用个，買哦，半夜時啦，都愛叫佢陪，毋知會過的哦。 你做麼个食啊？你啊，你啊學生，你學生講啊。 有，有，有，有。 往擺這個是陪酒哦，Pancasila，undang-undang dasar買陪酒啊，你也讓你陪。好吧。 陪毋來，陪毋來，陪毋來。 陪个menteri了啊，menteri了啊，你就往擺去陪酒啊，你也讓你陪哦。 該IPS，該IPA都讓你陪哦。 哎，往擺去陪酒哦。 往擺𠊎，往擺𠊎還記得咧，陪个用个Pak Bos yang engkau mengayuh sepeda sepanjang jalan, tak pandang panas maupun hujan, untuk melaksanakan tugas harian, miskin dan kaya tidak kau bedakan. Kring, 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 itu kodemu, begitulah berjalan sepanjang waktu. 𠊎還陪過，往擺个我還記得。你，𠊎還記得，記得吧？ 該berarti kan，該讀2號个書咯，你樣讀2號个。 𠊎才讀2號啊，𠊎還陪啊，Pak Bos話。 咩，這個，該咩，該咩2號个書啊？ 啊，都根本應該都還記得了，𠊎陪佢哦。你也係該年去排，你會排會過了。𠊎家裡人都話𠊎盡強啊，𠊎家裡人都話𠊎可以排到100去哦。 係咪啊？往擺 壽司，往擺壽司，往擺壽司，有學金个話，自家4萬學金嘛，係个無？ 往擺𠊎一日48000，毋係salah，4800，4800，往記得往記哦。 往擺𠊎一隻月恁像毋係salah4800頓啊，𠊎辦學金嘛，係个無？教書真正有學到，教書了真正有讀到，係个無？自家有辦學金，該先生嘛，錢錢交就交自家讀書。你哈，你看个先生，你有落無落个無屌你啊！ 好啊，先生來教你个咩凊彩凊彩啊，佢想就就來了，該佢知道無？ 該佢等等工錢啊，佢也會屌你，佢也會有咩教？ 你做無 感覺都會錯路，佢渣渣路。佢有教無教个咩落來，所以啊，佢煩你啊。往擺𠊎係排恁多个，背時都自家排个。雖然𠊎讀到二號書，但係𠊎老師都毋會恁差，還係無。 往擺你先生，往擺你話都會讀好書先。 𠊎無騙你，𠊎讀二號書，𠊎老讀SMI樣啊，係个無？𠊎老讀SMI樣啊。你哈，你都讀SMA，都老讀一號樣啊，買再也毋知樣个叫的。嘛毋知道理个，緊讀緊小教啊，係个無理个，修行很難。 哎呀，你啊，你啊， 打呀打愛个。打呀打愛个。 往擺，往擺自家會驚，呀，你學生頭先想打，有看到該，對啦，頭先想打，打先生咩就，先生打我走啊，毋會打我走啊，毋愛學生打。往擺，打先生，會驚死啦。 哎呀，𠊎个擺在 你還教育，你還教育壞了，還嘛壞了。Apalagi有perlindungan anak dan perempuan呢，還過壞笑。自家打自家个細伙會亂跟个哇。啊？ 係啊。 分佢perlindungan啊，lindung啊，KPAI啊。 Sebenarnya知咧，像這樣个，這perlindungan，該你知外國來个，外國來个，放印尼樣樣項啊，意思放印尼毋好樣咧。 啊，像个perlindungan anak di bawah umur, 像个perlindungan anak di bawah umur itu tidak apa, bagus. Tapi你perlindungan恁多樣啊，你perlindungan啊，你perlindungan anak dan perempuan啊，意思你perlindungan perempuan，佢有生命嘛，該番婆人話，你打到佢，該有生命嘛，佢可以打你嘛，你毋可以打佢嘛。啊，佢啊，該佢生命嘛，係个無？ 佢無perlindungan bapak啊，當 係無？哪有？ 公平哦，公平哦，樣係公平了。 兩班个perlindungan bapak tidak ada, karena kan, tapi𠊎看到外國个無恁樣perlindungan啊，係个無恁樣个perlindungan。 該像該樣自家terima自家可以。 佢hanya dia. Itu semua tu, itu semua membuat dari DPR. Ya. 人民代表啊，該做个啊，DPR RI做个啊，該perlindungan semua都DPR RI啊。啊？ 咩，這個可以gugat个，可以gugat di Mahkamah Konstitusi，意思講當个，你來masa perlindungan ibu, bapak你無lindung到，係無啦？該bapak你咪等。哦。 毋會講咩下个無？你看這negara都好啊，有ibu kota無bapak kota，該bapak kota會哪？ 其實應該啊，你應該講啊，你啦。你也講到呀，你也你話自家講老實講到啦，M啦，你係講到來電個有力啊，你吂有番婆人個愛，還有啊，番婆人個愛吂幾多啊，哦，哦，个老公還吂幾多啊，哦。 係啊，咩，你kota aja都好啊，你係聽到bapak kota嗎？Bapak kota 你啊。 Kenapa ada ibu kota, bapak kota tak ada? Sing ada. Setiap orang ngomong ibu kota, ibu kota, tapi bapak kotanya di mana? Masa ada ibu tak ada bapak? Ah, kan saya ngomongin lah, ada tu ah. 毋公平啊。毋公平哇，真正準个，你又ada ibu kota，berarti你有bapak kota咯，berarti有雙樣咯，係無啦？ 係。 Kenapa ada ibu kota, bapak kota tak ada? Hah? Ada perlindungan ibu, kenapa tidak perlindungan bapak? Berarti你兜包養哦，超个做出來啊！ 毋公平，毋公平。 包養个。 佢意思咧，算了啦，佢意思講perlindungan ibu咧，佢意思講到意思perlindungan perempuan，佢意思番婆人恁，意思講嘛，意思無tenaga啦，無力啦，意思講到恁弱，有啦恁弱啊。吂幾多啊，番婆人惡過老公个，無，吂幾多啊，老公定番婆，定个老婆打吂幾多啊，吼。 啊，因為像該掃把樣了自家樣啊，該咩係啊，該佢咩惡過自家了啊，就分搞到。 就係有perlindungan bapak，有perlindungan bapak kan你可以報个意思講到啊，你無perlindungan bapak，啊，你nggak ada無啦？ 真nggak ada，做出來生个nggak ada。 係哇。佢DPR个意思咧，seolah-olah咧番婆人咯，意思講盡lemah樣啊，咧盡弱樣，盡lemah樣啊。吂知吂幾多番婆人惡惡啊，摎老虎樣還吂幾多啊。 所以像啊，切了，那喊到，那喊到，自家个，你个國家講到恁難啦，還个無个，像自家用个中華人民个國家，中華人民个國家，這真正个了，你看佢做出來生个。 佢恁樣做，你人做到佢樣發展，啊，你人啊，你樣有發展。 仰般有發展？你最少你多少年了呀？仰般你有發展？ Kan dari segi你講啊，perlindungan ibu itu nggak adil，仰般有發展？Kan itu樣个話，摎你講咪好，摎你倈子人定欺負樣个啦，倈子人分政府欺負樣个啦，你樣樣啊？ 啊，佢單單perlindungan ibu啊。Ah, anak itu boleh perlindungan ibu, ibu perlindung, tapi bapak kamu juga perlindung, orang tua itu kamu kan masih, perlindung. Kan masih banyak. Sebenarnya orang tua itu ya, sebenarnya orang tua itu ya di atas lanjut usia itu boleh dilindungin. Bapak-bapak itu boleh lindungin, lanjut usia itu boleh lindungin. Sebenarnya boleh dilindungi karena tadi udah bapak-bapak. 毋係講bapak-bapak啦，自家後生後生乜有錢多啊，係無啦？分意思老婆惡過自家乜錢多啊？ Ya, itu mungkin 40零歲。Kalau上50歲的itu可以melindungi dari, melindungi KUHP了啊，佢包應該來看啦。當然，你用个，你undang-undang itu咪無做到melindungi bapak lanjut usia, kenapa dia tidak lindungi gitu loh? Kan anto punya paksa ini nah. 毋會錯了。講啊，錢多，你無看到，番婆人分男子人拍花，都分佢老公拍殺吂幾多啊，番婆人拍殺老公吂幾多啊，就問你个，佢个毋知啊，个DPR毋知啊。哦。 有影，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 有影。 Nggak adil bagi做到，佢做啊，undang-undang nggak adil。 𠊎佮你講啊，這話有ibu kota無bapak kota哇。 你可以，自家愛， 啊，有bapak kota咩？ 你自家可以，像自家愛gugat佢可以。 啊？當然你別單單講哦，ibu，你無bapak，你kan有ibu。哎，𠊎講，你無倈子人也會曉有人啊。你單單雞嫲了啊，你單生存了，看有雞子無？ 你啊，你啊，你啊，無講麼个啊？真个哎。 啊。 你啊，無講麼个啊？你kan意思講到咧，自家可以問佢啊，你啊，做undang-undang perlindungan ibu atau perlindungan perempuan tu个意思係麼个？自家先問佢啊，佢有apa？意思你做會當做perlindungan ibu啊，做無做perlindungan bapak，你意思你maksud係麼个樣个呢？你其實做啦。 个bapak-bapak聽到點拍晒，你有變成哪个問題啦？ 啊，這用NGO啊，這用NGO啊。 Jadi你都咪會做一隻人啊，那adil lah bikin satu undang-undang tidak adil gitu loh. Eh, mau Anak kamu dilindungi, ibu kamu lindungi, tapi bapak tidak ada lindungi. Bapak-bapak itu bukan manusia. Hah? Betul了。嗯，奉獻了。 Tapi無麼人敢帶兵啊，係个無？無人敢帶兵啊，自家講个錯。 嘿。講个錯，無人敢protes啦。 係啦。你才敢protes。毋係你恁久上來个，本隻日無上下來過年都緊上來你阿妹是啊。 怕咯，尋鐳啦，自家尋跌鐳啊，無啦。看尋鐳第一，自家打福第二。 生啊，人家live了錢，人愛上人个live啊，生啊，佢兜人呢，還是免呢啊，有無？ 佢suka你啊。 還像愛錢妹啊，生啊，生啊，自家了上人个live了，自家了生啊，了，該鬧熱鬧熱，自家無必要講啊，無得啊。你上个搞來啊，無必要講。 哎，坐大下個樣啊吼。 係啊。生啊，自家講兩句，不要這個地圖那個雞子樣啊，你聽買晒，不要。 自家吂講笑，佢又講下來樣啊吼。 該邊啊，該自家吂講笑，佢站下來啊。你講上，上个搞嘴，上个到尾，像你還請多多人上个，你都錄嘛，你敢會使講話？吱吱叫叫。佢人講話，佢人講話，佢愛講話，佢愛講話，tapi佢外面敢擺出來，鬧死人嘛。自家都毋知佢買啥，還佢無？ 哎，當時啦。 啊，佢愛上，佢愛上，佢愛上啊，tapi佢外面佢毋敢擺出來，佢上來講話是咩？ 哎。 係你个根底。 哎。 自家都毋識佢啊，佢都看自家看真真啊，自家都毋知佢啦。你上來搞咧。 自家都識本嘛吼。 係啦，總因為上來人還識他个，上來搞帥啊。你下背錯了，下背大兵哦。大兵，你大兵哦，無人來block啊。 無頭，無頭真麻煩，麻煩天佑，無天佑，个天佑練到無天佑block空啊。 無个有搞鬼下个，無个空啊。 在米飯時，算了哎。 个天佑了，个天佑了，SBB有个鬼，你都會搞鬼个。 嘿。 你還你毋會分个， 啊。 你還你毋會分个trigger買啊，買會借啦，那个人去到半路啊，買油無了，分人搞啦。佢愛買佢盡好半路个買啦，你曉得無啦？ 嘿。𠊎咪講啊，justru這半路又買了，佢毋會用antri啊，佢kan半路可以買，會買，佢講無啊，無買油。 你還你無買油，你SPU你做油也多百萬，你分人看。 𠊎先講話，你咪一定antri啦，係無啦？ 啊，你還你毋會分人，你毋會分人路个買啊，你毋會分人路个買啊，係無啦？該人家去到該半路个無油啊，那麼呢？ 係咪這了？太ง่啊！ Biasa，實話，還个無，自家去到半路个，自家个車个，自家無油啊，哎，買油來送佢啊。 Biasa了，自家想用佢，得得用个無啦？ 你送个SPU个，但係無騙你个，半基礎，半兩基礎个，你會送死啊！還無騙你，該爭到一兩千噸，你買个新了，叫誰信？啊，還會啊？還會硬啊？Hello。 Sorry, 哎。啊，哎， 哎，你jaringan dong, jaringan dong. Nya jaringan dong, jaringan dong. Nah, ya. 咩，同个拜你去講啊，𠊎看佢講做video。佢講無用你間買，用間應該係死火了，用麼个吼？ 你也用無trigger買，佢都啥愛該路个買，傳上電來食，哎，吂佢又傳一多百萬啊！ 你講个啊，係講用，意思講買用大無價，無價買，買幾百liter，幾百liter啊，這種無，毋通講，哦。 該都用大無價買幾百liter，該係差毋多oknum咯，佢就，佢愛買來，買來賣咯，該差毋多oknum咯。 該毋可以， 該佢買有一桶兩桶，該樣一多鐳啦，一桶兩桶，樣一多鐳啦。 哎，你有一桶兩桶啊。 該个。分人家分搞了，分人搞到，那油分人搞到樣。哎，𠊎慢慢毋會出門啊，等你啊，慢慢。 哎。 無油咩，無油了，毋會出門。 哎。 苦啊，你不開。無變啊，這印尼人都幹得了，行兩步腳都騎無飛大个嘛。 懶死。 啊。行兩步腳去近近啊，也叫佢騎無飛到啊，所以佢搞壞了。 Makanya你這人，毋係這人會heran啊，吂死這樣了，無運動啊，一直都騎無飛，一直騎無飛，哦，再死兩步腳就騎無飛啦。 你們包菜就啊，馬龍啊，兩步腳佢都騎無飛啦，你要不然佢不要行路去啊。 你這種講白啊吼。 啊，買个就，啊。 做你買？ 買个都毋會多遠啊。 往擺你知無？𠊎讀書，你𠊎行路，你知行幾多遠哦？Dari，你知，啊，多遠？你知用幾多？ 用錯字啊，對。 啊，台灣都係行，你行火車山，你知火車山無？公司山那啥啊？ 啊。 長沙北山那啥？ 較遠哦，遠哦。 啊，每日讀書用行啊？你啊，你若無讀書，毋用行路哦。 你啊，學學个，往擺學學，正恁遠啊，肩膀，𠊎跟你講啊，哦，對，學學無fit吧。 Makanya，自家往擺人這個，哎喲。你啊，你講這樣，你啊，你講講吂死，你講，講到啊。 無變，你印尼个啥个條例，你啊，打幫拜託，來這特別巴斯過條啊，有無？ 係啊。 買車你做你買，特別巴斯過條啊，个條例啊，你啊，你拗佢毋下了，佢都你。該車輛最多个，你知係麼个國家無？越南。印尼、越南排第一macet哦。越南、印尼、柬埔寨、緬甸、Laos，過來菲律賓，這六隻國家个完全个車輛呢，摎賣keropok喲。 馬來西亞毋會啊？ 馬來西亞毋會。馬來西亞就安全，安全，你愛買，天買，毋會樣个。啊，這感謝國家个，台灣係樣，台灣話，台灣也係樣，樣个樣哦，也得話，啊，啥本來每個鼓勵到个啦，全部个啦，農教个啦。 這佢這樣个話，佢這國家擺話。 本來每個鼓勵到个啦，𠊎跟你講，台灣、柬埔寨，啊，樣个緬甸、越南、印尼、菲律賓，這六個國家最重个啦。過來日本，日本還賺个經濟啊，還做得到，係佢个錢，佢係介紹啊。 Tapi日本坐到佢無樣个，無叫無fit話，坐到佢樣个搭車。 佢揸等个經濟，佢揸等个經濟，佢無聽佢講，佢揸等个經濟。啊，過來樣个買哦，啊，這南韓啊，南韓無聽佢講，佢揸等个經濟，係聽佢講佢介紹。 你有聽到每個， 啊，這個， 你有看到每個轉伊蘭無？ 你个咩老師總係賺哦，嘎啦嘎啦个搖啊。 意思係講來講你，你啊，自家你啊，係講每個每部來賺，因為佢賣銃炮啊，佢無用賺，你叫銃炮無人買啊。哎，就每個人个，每個人古時賣銃炮个人个，賣飛機了銃炮了。Kalau係無戰爭，佢有賣無人啊。 這每個个東西，佢變變樣事情咯，有無變化？ 無，佢想想，佢想想， 你看來噻。 想想，想想，哎呀，佢買个銃炮，想想佢來戰爭。上班就來戰爭，無戰爭，銃炮無要啦，像你買銃炮啊，無過年了，你買啥个你買？過年啊。 我用來戰个樣式。 不過，這佢戰爭，就家己有家己銃炮，佢做好了，家己有別个，家己有戰啊，家己有買銃炮啊。該樣該个布我个拍我就打電話都聽到。 你衝破買碟了，買碟了，你還去問佢聽話，佢聽話啊。 還看到个拍我个布我無打了啊吼。 無了。你買衝破。 開蘭啊。 無了，無打啊。 無開蘭你買个價無？ 啊？ 無開蘭你買个價無？ 無，𠊎講啊，kan Rusia kan樣个Ukraina。 烏克蘭，个烏克蘭人愛打下去啊，佢講。再講，兩兄弟一樣打。 無事。 毋係，个烏克蘭啊，个烏克蘭，个烏俄，个白俄啊，真正打結啊，打到真正結啊。其實sebenarnya佢兩兄弟啊，分佢相打，真正个每個人無理由。 Rusia，Rusia个Ukraina？ 係啊，佢兩兄弟啊，烏克蘭个烏白俄个烏俄乜兩兄弟啊。佢UNICEF分出个話，係个無，往擺時間全部UNICEF。 Uni Soviet。 係無啊，該一爆炸啊，UNICEF啊，該一爆炸爆出15個家來哇，你家知哦。 Kroasia都啊，Kroasia都呢班啊。 係哇。係哇，該本來爆15個家哇，UNICEF一下下啦，UNICEF一下下，樣講咧，15個家都行 來哇。你講來。 啊，烏克蘭。 Uni Soviet講來，慢慢講，Uni Soviet。 係吧，Uni Soviet吧。 啊，Kroasia、Yugoslavia、Slovakia、 啊。 Rusia、Ukraina，呢班啊。 係哇，你咪單單單單，盡多單啊，該啲話，分人家个話。 Berarti該benua antara吼，爆出恁多。 該Rusia benua个，拖到Alaska，該Alaska佢就賣分美國了。 該Alaska係 啊，該一隻啊，該話。 該無人歇个地方嚟个。 該Alaska memang有人歇啊，下肩包memang个冷天个地方。 地方嚟个。Alaska。有無人歇？ 該Alaska dia往擺，佢係Rusia个話，jadi賣分美國話，其實sebenarnya係佢該樣个加拿大兩個邊。 Tapi𠊎這下聽到，𠊎這下聽到風聲，你講無講美國愛佔台灣啊？你講無講？喂，中國啊，中國啊， 愛佔台灣？ 中國，中國愛佔台灣啊，中國啊。 哦，台灣佢一定佢都會減轉來，該毋曉，該係該唐人啊，佢一定佢都會減轉來。 佢毋係講減，佢賣佢樣个廠啊，佢廠啊，佢減佢廠做樣个，做咧賣做咧設備啊。這台灣人以為做樣个啦。全世界用个機啊，在台灣个做到啊，佢減轉來啊。 全世界个球？ 全世界个機啊，接你接啊，意思說做這個下背个地圖，有個接个做賣做保，人老人。 哦，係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 ，台灣个做到，係啊，个接哦，啊，世界啊。 佢哋个減轉來个呀。 無，該台灣个，該往擺都係中國个東西，該provinsi下肩包。做麼台灣都毋認輸啊？時時都該客氣个行人个樣个啦，該樣个上街上毋認輸。 真真知哦，自家唐人都唐人哦，乜自家乜。 做麼个上街上你認輸个，係無啦？你都毋認輸啊，時時都會為个客氣好啊，樣啊， 這上街上。麼个意思？自家， 你也派下个。 毋係，自家意思，自家係講大家中國人，係無啦？自家啊，擺日本个樣，該買黃毛人管，係無啦？ 佢切聽了黃毛了，佢無聽了黃毛，佢扮曉樣个啦。 你咬啊？ 真个生啊，切係話，食豬，食豬肉个人會變啊，樣个生啊，切係話。意思你打毋贏咧，共產啊，你國民黨乜輸了，係無啦？毋會聽了，麼个你曉對佢贏啦？該兜練大个東西啊，往擺佢都騙到買啥，佢都騙到Soviet啊，做狗啊。該佢騙到Soviet，你啊，該一大水都分佢騙出去吧，你麼个打佢贏，你真正你有騎拍佢有走啊。結果佢走个細布老道去，分佢行入山个哇。你知中國1949年正獨立啊，該都最慢獨立个人都講到啊。 Berarti自家先獨立哦。 自家先獨立个，自家獨立个時間，中國正獨立啊。 係。該sejarah自家都知秋个東西啊，看个新聞看到買人放个看落來，又見我就見不應該看个新聞啊，係个無？ 該往擺自家Kalimantan啊，無一定無看咩，看馬來西亞个看中國个，無巴拉巴拉。 該巴拉巴拉，當當拗轉个很晒啊，阿爸搞个看个印尼，印尼當當相吵啊。 CCTV，CCTV。 當當个叫个片啊。𠊎都沙當看中國，都見𠊎都看中國个片嘛，係个無？看个中國个新聞啊。成日頭日聽个報道，無騙你。 係，係。台灣這五九个都分中國撿下下个無？你看。 像自家係落啊，去分中國。 啷是？ 自家係落啊，去分中國撿啦，daripada吼，daripada分你每個關。 該你台灣你佮中國打，𠊎無騙你，你一隻分鐘會上了，你都三千萬，𠊎無騙你，全台灣你會簽啊，你會按啊。 打上个bajang，各位打上个bajang，會爆忒啊，係會飛入落去bajang咩？台灣。 𠊎無騙你，連bajang都很出到一，出到，咩，出到殼啊，你bajang啊，你啊。啊，台灣你毋係辦个中意平个啦，𠊎無騙你啊，你真正分中國也死，樣講啊。 你去bantu，你知無？去bantu，bantu Iran，你知無？中國bantu Iran，你知無啦？ 對，啊，有看哦。 咩，你知無？對，該Iran个rudal會打到按，你知殺到你話，中國殺到你，哪bantu佢話？你看無？ 你个樣个Iran那邊凶个啦，𠊎有看个新聞。 你看个，你看个銃炮一下打，人攏倒，一下打，人攏倒，你知會來啊？該係中國分个informasi話，佢用該當過殺到你走啊，走你知个，該當過殺到你走啊，走你每個pangkalan udara kan。啊，pangkalan udara你Qatar該，啊，你啊該Dubai該，就咧，啊，佢就用該銃炮打啊，走該中國殺到你打啊。夠了，夠了啊！ 夠了，夠了吧？ 夠了，佢用中國个satelit打，夠了，該當過佢走到啊！夠了，夠了，你無看啊？爆笑啊，你無看啊？ 中國个飛狗咧，𠊎同你講，係个無中國个飛狗都恁多。 哦，係。 這中國這有講啊，伊朗啊，都有聯絡啊，這。 係。該往擺該係咩名？講咩，該咩飛狗啊？講去Semarang係三寶公啊，三寶公咩飛狗啊？ 飛狗。 啊。 這伊朗啊，這𠊎同你講，這佢佮中國，這佮這樣个，查沒有？伊朗、白俄、白俄、中國過來朝鮮，佢這班呢全部合作下个無？ 啊。 你無喊𠊎，你無喊𠊎講，該番人話，𠊎無麼个講，𠊎識知伊朗个，伊朗你係喊佢朋友中國啊。 伊朗。 伊朗你知麼个國家無？伊朗在伊朗話。唐人都講伊朗啊。 伊朗，伊朗，中國，過來樣咧，過來樣咧，Korea Utara。金正恩。 朝鮮。 啊，金正恩啊。 朝鮮，該朝鮮。 啊。 你莫講過來啊，講朝鮮啊，也係个無？ 啊， 朝鮮。 朝鮮啊，該朝鮮，你嘛，你嘛，你嘛厲害啊。你這個講个啊？你這個講个啊，佢个妹子講个，叫妹子講啊，係妹子打比較啊。𠊎無放佢講啊，意思講毋係咩，毋係2個點鐘啊，放佢啊，該係个咩，該咩，該一三啊，該一三啊，客家話講咩？ 哦，該華盛頓啊，啊。該華盛頓平啊，對咯。 咩，佢講分你。 該華盛頓係毋平啊。 分佢妹子啊，佢講啊，分佢妹子忒啊。你叫我講咩喲？ 該華盛頓，該你等該朝鮮一粒，該樣講，該華盛頓係毋平啊，但係無騙你。 毋係啦，佢講。 打到平啊，這個。 佢講佢妹子講過啊，講啊，他講妹子，佢講啊，自家佢講，佢放電啊，佢講啊，毋係2個點鐘，佢講啊。還係叫我个吼。 Tapi咧，伊朗係騙到咧，中國係𠊎無騙你，講咧樣个沒有，白俄个班了。 哎，白俄，白俄。 白俄有个，白俄。 你啊，你啊，跟意思，跟意思啊，嘛伊朗啊，伊朗个地方，个海，个海，哦，含中个點叫打个，个叫路過，你啊，會穿來啦。呀，你這去講啊，呀。 哦，你伊朗个路，跟伊朗个海，你伊朗个海分佢穿來，个有無講？ 啊。 你這啊，你不。Jadi佢講咧，用科技股，你等來上網講啊，中國啊，用科技股，含從都無科技股，係中國用科技股，佢講啊。 Tapi伊朗个地方係闊个，𠊎看佢毋識得係佢無。 係。中國用科技股，佢講啊。中國个老師真好啊，佢个老師咧，應該講係專業人才，這個中國个，中國个這個。你看佢講話，你看佢講。 這看个新聞，這看个新聞，前有他都還個幫佢呢。 哎，你看佢會死打啊？你看你中國个打啊？你看我，對啊，你有無用手啊？ 哦。 你看係啊，你這啊，你會結你啊，慘了，你講啊，這含中愛幫佢啊，無人來幫佢。 我反而幫佢，你講。 該每， 該每個人都愛跟你講的，還跟包，每個都去檢了血液的，你這幫擺個喜老師嘛，不要料理了，跟那個才檢了血液的，跟不你再去整龍鳳啊的。也莫佢還講無練个喜老師嘛，該樣个拿把殺雞的，你無啊，樣个勢力啊，全世界啊，𠊎跟你講，像你每個的，你把東西搶到啊，差不多你好多聯合國啊，無擺係聯合國幫你啊，係嘛？ 練無了吼， 你个名啥个啊，瘋嗎？ 練無你敢幫佢啊？ 哎，啥敢幫佢？十分啥个？你看佢，哇，種流下來了，佢頂衝啊！ 練無人幫佢，無人幫佢。 特朗普啊，玩啥个？那特朗普。特朗普講話，𠊎前鬧，𠊎無俾，𠊎無看个面。 你个 真正鬧啊，講白奧巴馬講話鬧啊。 每個每個樣个，以色列，這種兩三個个。 𠊎看个特朗普个面，𠊎無騙你，真正屌鬧啊！ 啊，該日本， 還臭，無看个面。 你聽佢講啊，該日本佢講會幫佢話，佢講會幫佢話，佢打佢个戰機，你是幫啊，你是計算器，佢衝炮，佢無，佢無機。佢再幫，再幫，用再幫个。 無，佢本該啲對人民都得無佢啊，還佢啲都白白人相打个那種東西啊。 佢咪衝哇？ 佢啲對人民啊，也得無佢啊。 佢咪衝炮啊？ 得無佢，咪得無佢特朗普啊，佢个龍骨啲得無佢。 哎。 佢名話咯，特朗普哇，搞，特朗普个難搞个東西哇。 Tapi係𠊎相信，係𠊎相信，佢都咪戰爭，戰爭，你咪知咯，你知用啊，啊，𠊎把你咪知个用咁樣，你咪知个用啊。意思，這戰爭，你都真知个哈。 當然，外國人都使了，反正想到該樣恁老个東西，真个是，該特朗普一上來80歲了，來了。 係咪？這了，剛剛前日佢都死哦，佢已經幾多歲嘛？你來問啊？佢講哦。 恁樣特朗普77歲啊，還特朗普啊？ 我以前老了啦。 該Joe Biden乜80零歲啊？ 係哇，老老啊。 Joe Biden恁樣相打，恁樣相打，毋像特朗普哦，特朗普是半像死用个問題。 該我才會打死。 我每個都無變，每個無變，佢一路來，佢都人相打，算後生，後生人相打。 係哇，這樣來衝炮啊！ 該人是多過印尼啊，該人300零有打人啊，係無？多過印尼有。 每個。 係嗎？ 或者个地方大過印尼咯。 無擺个，無擺个聖地亞哥，無擺个聖地亞哥，你愛跟你講，你還會減个啦，無擺个是墨西哥个地方哦。 咩个意思？咪个大過印尼咯？ 个memang大過印尼啦。該memang大過印尼个。 啊。 該就大水啊，你看就到發啊，你个拖到屋呢，咪有看到Francisco啊，這Amerika Utara，Amerika Selatan个名字哦。Francisco Amerika Selatan啊。Amerika Utara華盛頓哦，就拖你啊，咪殺手就大水啊，該一辣个哦。恁大，該地方。該米小龍在Francisco出世了，該錢帶轉到你買嘛，米小龍啊。 米小龍啊，該老婆嘛，呢。 哎呀，佢這個出世哇，Francisco出世哇，米小龍哇。 係啊。你本人頭 佢死咩帶轉到你啊？ 你頭死，本人頭死樣無樣？ 啊？ 你本人頭死樣無樣？該係恁難，該係恁難講个東西，出名个東西恁難講。像該Beyond个話，該出名个Beyond啊，出名个哦。 該Beyond 係，Beyond出名个，就都出名个日本。 該Beyond 日本人死个咧，Beyond呢。 該Beyond係對死啊， 日本人死个咧。 佢對死啊，Beyond對死啊。 你懂無？該Beyond你這，該Beyond這个面胖啊，這佢那傻啊，這傻看看啊，這。佢傻看看，佢老死咧，佢都係裝修出來，佢啊，該行行啊，該一跳就會跌下，跌死死啊。該sebenarnya咧，佢去唱歌咧，佢本人裝啊，係啊，Beyond。 對死啊，對死。 係哇，該面胖本人傻老死傻看看哇，你咪得唱歌个跳，啊，一跳就啊，該係跌死个哇。啊，Beyond樣幾多歲，毋會salah，恁樣20零歲，你30零歲，佢過身樣93年咯。93年啊，係無？ 佢幾多年？佢面胖真高吼，會恁高个面胖吼。 Memang kan人轉世个，頭先風聲過頭，佢過一生佢都唱啊，去日本咧唱日本歌都有Beyond，麼个歌佢都唱來啊。啊，十分風聲過呀，黃家駒話，上榜人咯，佢話態度榜喎。 Betul kan，你betul kan，你 佢咪佢變个，啊？佢memang kan，佢都使有錢个，佢上榜个，佢態度榜个。 你現在王天福。 佢Beyond个店咪在香港啊？佢Beyond个店咪在香港啊？在該係將軍澳該啥？ Tapi你會強唱歌啦，或者你有樣个，有派錢个Beyond，你會強唱歌，或者你，哦。 佢上榜个，黃家駒个咁樣个。Beyond。佢面對到Beyond哇，跌死死啊，呀，兩個日本人跌死啊，啲。 係，還有看佢跌死。 看一隻，還一隻田小娟咯，看還隻田小娟咯，田風聲咯，咩事啊，唱歌。佢才也會死到吼，佢用太大結都未燒啦。 看見咪咪啊。 係哇？該係咪有田小娟啊？ 係田小娟，田麗娟。 田麗娟啊，係田麗娟啊，田小娟，田麗娟啊。 田麗娟，田咪咪條歌嘛？ 啊。 田麗娟。 呀，你啊，有時啊，你啊，啊，風聲風聲都經叫下个貓尾險啊。像該梅小龍个倈樣咩，這本人用真重擔个啊，所以做無兩下片啊，27歲了喂。 你無風聲哦，你風聲，你風聲咧。 風聲人有个收到。 咩？你，啊？你一隻風聲，一定警察你做，起碼做人生無風聲嘛。你風， 無風聲。 你風聲，警察你起碼。 啊，嘛，自家踢風聲，自家踢風聲個，踢警察啊，你做啊，你會掉啊，你毋敢人。 呀嘛，你無茫茫个，你落，搞咩啊？ 啊？ 茫茫茫茫，在你落毋見咪搞咩啊？落毋見無打警，咁打死咪搞咩啊？你，不頭家合，不頭家，仰啊，袂累啊，袂累打死。 梅小龍踢風聲個頭，食到32歲啊！啊，在啊，在佢打佢毋贏啊，佢用妹仔呀，佢呀，踢踢病啊。 人風聲即係愛用啊，愛小心啊吼，愛提防啊吼。 小心，小心，食東西愛小心，莫亂來。 像𠊎你風聲你咪點人曉到啊？你做到到位啊？你又無風聲啊？風聲，點人曉到。 做到到位啊！你把到風聲毋會險啊，佢無。 這個要小心嘛，人。 毋會險，像該多年阿伯啊，該多年阿伯一到風聲，𠊎再分人點中點忒忒个。過來Kennedy啊，一到風聲來Kennedy啊，又分人點忒啊，甲人點忒。 Kennedy，John Kennedy。 哎呀，Kennedy啊，John Kennedy佢死樣袂使啦，1963年都還个無啊。 真係，真係。 John Kennedy，恁像佢拿佢包位咯，佢老婆甲人帶埋去，佢个手臂很忒个，在佢个手臂很忒个。 這個sniper啊，sniper啊。真多，講風聲無。 John Kennedy。 講白，哦，做人無風聲啦，自家做人生都好啦，像自家兩三個無風聲啦。無風聲無忙死啊。 Biasa。危險，人毋敢人恁多下个，無像該John Kennedy係該中間一刀好啊，該烏目鏡啊。 係啊。 我變个電腦煩到頭啊，該啲都係壞人，該恁多會收佢下个無。 係啊。學仔你樣个，你啊學仔你嘛，講啊，係講你講還該啲Kalimantan个科出現時啊，像你啊，佢出名啊，佢都啊，在我們生意啊。 哦，係啊，危險哦，人家真係忒啷個頭樣，分人帶乜得敢，無搞啊，係。 你知了，你做， 有啊，有時發生。 命，會命過短啊，你啊。Semakin tinggi pohon, semakin lah. Angin menerpa. 同樣個樣啊，自家每 Pohon semakin tinggi dia memang semakin berguncang, tapi自家个根dia愛走穩穩啊，自家做人愛真啊，莫死板頭啊。啊，莫看到妹仔自家都搭車啊，該佢都害你个東西，佢都會偷你，佢都會僥你啊，微笑都毋知有無變咯，佢僥啊，哎，結果會羞啊，得無啦？ 因為做得羞啊啦， 佢都認妹仔得啊，佢認妹仔得啊，有長皮啊，係啊。啊，人都無長皮啊，佢用啊，這樣認你毋到，佢用妹仔个羞你啊，同𠊎樣啊，長皮都講到妹仔都嘴又硬到你毋死，結果你會羞啊，哈？ 妹仔，妹仔羞毋到你用鐳羞你乜曉啊？ 啊，妹仔羞毋到佢用鐳羞你了啊，啊。 Ampala. 你下个 tembus kali samka. Tapi係哦，做人無風聲啊，做人哦，長大啦，聰明，聰明哦。 風聲係好風聲，tapi風聲到你愛多diamalkan啊，樣啊啲啊，啊，新鮮啊，又報到你。 係。 該當你若到你退休，樣無disumbangkan，無menjalankan，喊到麼个啊，donasi，你都苦个，你都無去問，你都無sumbang sialkan啊，樣啊，你無你sumbangkan啊，你sumbang sial啊，你無menjalankan那個ibadah。跟住在天路啊，這父母哪愛啊，最臭个地方啊，最多，好來講到你 ，amal，amal， amal， 意思amalan啊，amal。 你又無amal，係啊，你都恁多，你又凶死，哇，每日殺好好，呀，麼个天會保你，一下一節个分你嘛。做人間無樣，你鳥就啊，多少你sumbangkan。啊，毋會，無像該秦龍樣个間，你看佢sumbangkan，哇，佢鳥都有佢sumbangkan。 係。 佢樣般會死。該阿姐tsunami佢乜救佢。你啊，要鐳佢病，你救。啊，佢屬於一隻天子啊咧。 Biasa，biasa。 佢就救像該樣个。 Tony oi, kalau係救人，啊，kalau係救人，乜犯天條啊？ 該毋會犯天條，佢毋會犯天條，佢救，該有害啊， 犯天條。 嗯，毋會。 犯天條，你係從來你，佢乜犯，乜你想佢，該tsunami跟天，係天安排無tsunami啊？ Memang天安排啊，tapi kan恁多無，天安排，恁多个都。 你會救佢啊？ 該佢清楚救佢啦，該恁多顛倒樣个，該無罪个，佢做無輸个樣个啦，啊，佢乜救該無罪个了。 該天， 該死毋到个啊，該死毋到个才無罪啊，佢無，該死毋到个才無罪吧。該死到个，該就有罪死了。啊，佢救該無罪了，啊，救行來个樣啊。啊，該死了有罪咩？有罪咩？死了樣啊啦。啊，該救該無罪咩？救起來樣啊啦。該恁多無罪啊，佢無，細細有罪細細。 你愛行山救人，你也講到啊，陳永輝啊，陳永輝佢老啊，佢無鐳啊，你也分佢用無？你行， 𠊎想該人無來救佢啊。 啊，你講行山，你行山。你行山，你講誒。你阿婆講麼个下，該大兵下个無你拖个。 啊，會。𠊎會無啦。 你咩啊？安到懶，咪真，咪先真。 𠊎無，𠊎看到啊，無，無到哪。 𠊎看到。像該秦龍了，該tsunami了，像該有罪有罪了，差毋多分佢死啊，大个貓。啊，該無罪个死佢毋到，佢分佢生啊，啊，佢這叫該無罪个話。哦，意思人毋會死，或者敢無罪啊？ 啊，佢救佢咯，啊，佢sumbangan咯，分佢佢乜好來咯，係無啦？ 你又講該路啊，有其實啊，你救佢無啦？ 該其實係看老闆个其實咯，該其實假其實，該佢都無救。 咩真實其實啦，真實其實啦，真實其實啦。 啊，真實其實，大家你都救佢，該个真實其實。 放天條个，怎樣？ 毋係，放天條个真正其實个人啊。 有時佢忒爛氣。 生下人無講个人其實，你會聽見真下个無？你會聽見真，都毋係會有其實啊。 啊。 人kehidupan dia masa akan lampau啊，上天啊，這都有其實个東西啊。啊，該其實你啲係咪上天本來咪濟公啊？該濟公係其實哇。 咩你講到你本啊，咪想意思講到啊，其實該係天安排無啦，到天安排無啦，个啦。 Memang該佢出世到底hidup akan lampau个東西，佢memang都天安排東西，佢排下來个東西。Tapi佢上天佢有恁樣个東西，佢上天有樣東西排下來，tetap有樣東西哇。Karena kenapa佢上天有樣東西啊，佢下天又有樣東西啊？ 你有決定是？ 啊？ 咩，你意思恁樣啊？ 啊。 人咧，像你講到啊，像你無去做事啊，你無做事，會你懶尸咯，著無啊？ 該佢咩佢諗咩教練啊，懶尸下个無，該佢其實个東西，該个kehidupan啊，該kehidupan memang佢處罰到佢恁樣形啊。 著啊，處罰，處罰佢恁樣。 人咧毋係講毋會做，人毋係講毋會做，人毋係講毋會做下个無，佢處罰啊，佢定處罰，你都毋能處罰，定hukum alam啊。 哦，hukum alam，你hukum alam，該天hukum佢咯，袂知咯，著無啊？ 啊，佢定hukum啊，dia kalau自家看到佢在過咧，kalau bisa dia自家dia memberi。 你memberi。 Memberi daripada kita， 你memberi。 你memberi。Memberi untuk咩，memberi itu ada maknanya, memberi untuk kita kehidupan啊，tapi sesungguhnya yang kita pengemis gitu loh. Iya. Palsu ai. Kalau palsu kita, kalau 你都放天條樣啊？ Tidak, tidak放天條, kita memberi itu baik. 天苦佢無？天， 佢真正个係， 該天苦佢無？問你啊，佢。 Memang佢定hukum, memang佢定hukum,佢hidup akan lampau佢定hukum. Tapi自家membantu佢个kenyawaan啊，itu membaik哦，係無？自家毋係講itu yang pengemis kita menghinakan dia, kita menghinakan dia, dia 你問你，你講到啊，你自家來買，你自家講到啊，自家講到比喻講到啊。你有人搶人啊，搶人个，係亂揀無啊？做到啊。 亂揀。 啊，你講亂揀，你用鐳贖佢出啊，佢可以無啊？ Oh, itu berdosa. Itu tidak boleh. 該咪用啊，你啊，用啊。 哦，該樣个pengemis啊，喊到，佢memang佢定hukum hakim bau. Tapi ini jangan disamakan yang orang perkosa orang itu. Kamu jangan disamakan. Itu tidak bisa. 毋好講perkosa，做賊啊，做賊啊，你啊，佢偷人家雞啊，偷人家雞啊，偷人家等啊。 Oh, itu 做到啊。 Itu nggak nyambung, hakim bau, itu tidak nyambung. Itu hukuman tuh beda-beda, hakim bau. Kamu jangan disamakan orang pencuri dan orang pengemis, kamu tidak bisa disamakan. Kalau kamu disamakan, dunia ini tidak ada mengasihi, tidak ada menjalan, tidak menjalankan sosial. Di sini disamakan ada berarti mesti sosial啊。還跟你講。 Sosial，sosial咩毋好，sosial好。Sosial你無sosial分人，自家行行伯公啊，做路做好好咧分人行，該咪sosial啊。 Sosial恁多種hakim bau, sosial kejiwaan, sosial pembangunan, membangun ibadah itu beda lagi. Kalau你sosial kejiwaan，你在放天條，放天條對天哇，天hukum佢，你來救佢。 天hukum佢，天hukum佢，佢樣𠊎跟你講，佢係無搣佢出門之路啊，hakim bau，佢分佢untuk kehidupan哇，佢無一下去講出死佢哇，佢hanya untuk分佢kesempatan。 啊，該咪 Setiap makhluk hidup untuk kesempatan. Iya. Setiap barang untuk kesempatan. Setiap manusia, setiap makhluk hidup untuk kesempatan hidup, hakim bau. 你為啥啦？ 你莫知道佢恁死啊，你莫知道佢恁死啊，你知道佢恁死的，berarti你做隻上天又毋對啊。你hukum佢無咧，tapi你愛分佢kehidupan啦。 佢hukum mang，佢hukum mang就你救佢。毋係講吂笑啊。佢人dia ada hukum dia pasti ada kesempatan啊，Hakim Bau分你bertobat个東西啊，𠊎同你講。 𠊎無你這， 佢無這一下去，但佢知道你死啊。 𠊎無你這講到啊，所以你這講到這，你lansia講到這，轉到這secara halus，你lansia講到啊，你毋會做事啊。Tapi你會讀書機無啦？讀書機kan？ Hakim Bau就跟佢定hukum个，佢仰做啊？Hakim Bau，比方講佢看毋到啊，比方講你佢看毋到，jadi佢看得到，自家毋使講Hakim Bau。你聽𠊎講，Hakim Bau，毋係，你聽𠊎講，𠊎一個呢，privasi啊，你下佢定hukum啊，tapi佢看毋到啊，Hakim Bau。你佢hanya untuk menghidup啊，你知佢一到菜過無欠命，Hakim Bau。自家專心比心，自家係講，分佢恁樣hukum定哦，自家樣講啊，Hakim Bau。兩班去曉過日子，你也佢看毋到來食啊，Hakim Bau。Tapi memberi，kita memberi，放个時候，佢hanya食啊，佢hanya untuk kehidupan啫，Hakim Bau。你知佢个kasihan，你知一到痛苦。 你講毋會差啦。 你係自家真相啊。 你講毋會差啦，kalau你今日分佢食，佢berarti佢毋會想佢往擺佢去哦。 𠊎同你講，Hakim Bau，有人跌啊下車，啊，佢無做出來karma，這terjadi到恁樣啊，Hakim Bau。 毋係𠊎意思， 你知佢个歷史，講你知一到衝哦。 你老鄉，你也自家後生無做个，老个變麼个了？ 你還你講這versi lain，Hakim Bau，𠊎講个versi hukum，佮你versi kerja itu beda，Hakim Bau。自家講个背調愛有隻versi，Hakim Bau。 你係自家講versi麼个啦？Betul。Versi麼个啦？ 你係自家講versi karma untuk bertimpa，kan這佢出世到帶到恁樣，現在這喊到个命帶來，Hakim Bau。 啊，自家會，自家看毋到个， 你講hukum。 你講你个會看毋到个。 Memang看毋到，你喊到因果啊，Hakim Bau，佢前世之時做出个事情，今世佢得到恁樣个啦，Hakim Bau。Tapi你改麼个？你無改天，無改天，無改地啊。無改天佮無改地啊，你愛改天，你愛改地。Kalau佢lansia所生个，這berarti你隻人咧，都毋曉講哪个救，佢berarti佢个人死咯，Hakim Bau。 Lansia kan你看得到，kan著無啦？Lansia kan看得到，像這你樣講个。 啊，你lansia看得到个，該都毋係哪个救，berarti佢个人做个，Hakim Bau。 啊，意思係話， 真實來做事个人啊，該你membantu，該你得到罪哦。Itu namanya versi lain，Hakim Bau。Itu versi lain，itu versi lain。 Itu versi lain，Hakim Bau。Kamu jangan disamakan， nggak bisa disamakan。 𠊎無samakan，𠊎意思你講到人，kan意思講到，kalau你tolong你，該問佢咯，往擺你做了嘛，又做事無往擺，該你問佢咯，樣曉得个問佢咯。樣曉得个， Aduh, makanya， 這个karma咯，kalau你無問佢咯。 Makanya，自家這毋曉講兩班問啊，Hakim Bau，像這， 你無問佢了，你 kadang-kadang𠊎又聽人講，你聽𠊎講，Hakim Bau。 Kalau你無問， 像你開cerita了。 Jadi啦，𠊎講一陣， 像你開cerita，𠊎又跟你cerita。 毋係，你聽我先， 我跟你cerita dulu。 Kalau你無問佢了，kalau你無問佢了，驚為你tolong个lansia，你啦，你翻天條無啦？ 係啊，這係翻天條，memang著，翻天條。 你tolong个lansia你啦。 這个翻天條係看兩班个翻天條啊。啊，像你恁樣講个，這versi啊，這比方講，你阿婆前後生到老个lansia，自家tolong佢，佢老了，你tolong佢，自家恁樣个人，有哪个可惜啊，Hakim Bau，該佢memang著相恁樣个人，自家有可惜佢啊。Itu tidak bisa mengasihi. Kalau kamu mengasihi, seperti自家做罪分佢啊。Kalau你下你啊versi，這佢跌啊下車，這佢扎扎啊，佢有做下，也看毋到來食啊。Itu自家做一隻人啊，這一隻人類有心肝，itu自家wajar，自家membantu佢啊，喊到自家membantu佢啊，這。 Kalau你講扎扎，就落喏，tolong人扎扎，tolong，哎呀。𠊎terima itu。 𠊎毋係跟你講啊，Hakim Bau，ada versi dua，ada versi lansia，ada versi佢出世到帶到恁樣啊。你分明咯。Jadi你莫，kamu jangan disamakan gitu loh。 哦，𠊎無samakan。你啊，你扎扎，𠊎分明扎扎kan，你講佢lansia樣啊。 Makanya，頭先你剛才講來講去，𠊎跟你講好來意思啊。 哎，kalau你用扎扎，佢emang lansia，你講lansia，自家有tolong佢啦。你lansia，𠊎都有tolong，𠊎無啦，毋係講別人lansia，比喻講到啊。 哎呀，啊，makanya𠊎想啊，講話个東西了，自家了， versi麼个，OK，versi麼个，自家yang diversikan, jangan satu versi digabungkan dua versi, jadi otomatis自家講到弄搞个，不然𠊎跟你講下个。 該你頭先你無講，無講， 你知道係無？ 所以你無講假真，𠊎會知啊，𠊎講你，啊，你見爛親你來tolong佢，見爛親你來tolong佢，𠊎意思你會怎樣的啊？ 哦，對啦，自家看清楚咯，自家救人家看清楚，跟自家有無做好看下个無？ Orang爛死意思有事佢會做啊，無看佢。 自家有，比方來講，你下自家，啊，你人到咪會落骨落人去財產之時，佢做到个事情兩萬千。啊，經濟之時佢做到兩萬千。哦，berarti恁樣个人毋係可惜，berarti財產之時了，貨都係爛死个人。啊，咪根本你个會走來，你本人樣，berarti你樣个骨落人个人，你自家毋少去吹用，自家吹兩人个，最尾你喊到細人人啊，喊到買panti asuhan，亦都自家可以問下事，karena佢跌啦，啊，這佢都毋知个，把个咩係買啥。 啊。 你分明無？ 哎，𠊎意思咧，這間間為自家tolong salah人咧，你个爛死咧，佢講，啊，剛才老妹有人會tolong，講，會做，佢講，啊，佢講，啊，你看該貨老，講，沒有人tolong，啊，該佢太累。 啊，故所以咧，𠊎有講啊，轉下个包，自家咧做人咧，有專心有悲心啊。自家專心悲心，自家無hanya pilih人个心，tapi自家毋知自家个心行到位置，你分明啦？係無？ 呀， 無錯，今下自家就細風細賊，自家就細風細賊，penilaian你隻人兩半天話，belum tentu你隻人咧suatu saat佢會berkembang啊，自家也毋做得看佢話。 哎。 Setiap manusia dia harus juga ada kesempatan hidup.佢會一隻pengemis，佢bisa pengemis。 你問你咧講，setiap manusia punya kesempatan hidup，你講你幾會著無啊？係啊。 係啊。 𠊎問你， 係啊，係啊。 你會有kesempatan hidup， 有。 你咧啊？ 佢就asal佢愛曉改變，𠊎 yakin。 哦， 自家都可以pertimbangan人死路啊，asal佢曉改變，該個路都會變正起來啊，𠊎跟你講。 哦，著。 Setiap manusia佢還有一隻jiwa raga，人家佢曉改變咧，佢都曉變啊，𠊎跟你講。 你講咩？你講你幾會講，你真你敢用話佢無啊？ 啊？𠊎分你問到你幾分，𠊎真正會有頓空頭去啊，你錢啊，頓空頭去啊。 你講會講真正，你幾會？ 𠊎毋敢，因為佢明啊買人還敢吧？ 哎，你 自家呀，朋友誒。明个買啥？ 朋友，啊？朋友誒。 自家毋知啦，karena人个kehidupan自家毋知，少做幾日，少做兩半年自家毋知吧，還敢無？Karena kenapa bumi itu berputar? Jam itu berputar, waktu itu berputar. Kalau bumi berputar, tu nya hai tak pikiran. 這意思跟人樣講，係無啦？分明無啦，係無？自家人生咧，毋知講。 係putar。 今下自家啲，今下自家啲恁有鐳啊，啲自家跌啦下車啲啊，生下人家講恁有鐳，啲家下人家講鬼魔恁樣講啦。你會恁有之時啊，啲家下你會變無之時啊。 哎，著。 人生个東西，下日了，這一隻時間啊，樣過去啊，大概點鐘叮啊過，叮啊過，叮啊過，叮啊過去。 哎。 愛好，愛壞，愛毋好，愛正，愛兩半天个樣，這係一隻時間个對付自家人生路，還係無？ 你別人是無講bumi berputar，還係bumi berputar是無，你來特別哦，含中氣个不開錯，然後他給我叮个叮到你不會。 Jadi，自家个boy，發到到呢為止呀。 Muan mang， 哎，休息啦，係無？ Muan mang， 啊？𠊎 yang han yan。 𠊎小在做事啊，無搞。 Kan yang來， 小在做事啊，無搞。 Yang lagi seru kat nyifap eh. 呀，𠊎 memang 係講𠊎恁，𠊎這世界你這真有，無有法𠊎跟你講，自家。Tapi 𠊎時間係無做事，無係个無。 Kapan 點鐘來？ Bahas apa? Kapan 點鐘來？ 你係講古啦，搞笑，𠊎係講古啦，甲所以講古啊。意思相對相對就相對相對講，相對會聽啊，个好會聽，你毋好聽毋好聽哦。 係啦，自家發車啊，用了自家發了，這一隻路，一隻理，一隻路，恁樣話。Makanya自家喊你TikTok你發話係个無？自家發到有誒，自家發到咗，見眾人可以聽。係啊，自家毋會發到是非，毋會發到得失人，亦都好啦。啊，聽晒有知道好，講啥有時候，自家係講啥係糊塗啊，聽啥係清楚啊，係無？ 係。 啊，像𠊎自家講出來，會越多糊塗你知無啦？啊，講出牙會來，講出無聽來，講出講啊，恁稀罕無顧，該聽啥係恁清楚啊，你講麼个你係pertimbangkan哇？ 係。 係無啦？係。啊，講啥係無用啊，聽啥係入耳啊，係。你知係無？係。啊，你也係去聽啥哩？啊，自家兩儕哩講，在你抖音裡啦。 啊。自家tukar pendapat, tukar pendapat, argumentasi。 啊，聽啥係聽到分分明明哇，講啥係照數啊，別風數數入哦，錯錯，𠊎假搞，𠊎莫再搞笑。啊，好聽無聽，好講無講，你數落去哇。啊，佢無就再口爆啊，口中講話哦。有時候人家講，講話个東西都無多人在講啊，看來講。會講𠊎得失到人無？會講𠊎幾多人無？Hidup seperti Gaddafi dan Balak。 毋係，𠊎問你，你幾位啊？問你，問你，你最penting。蘭心人可以來救佢無啦？ 蘭心人你救佢，你愛緊死，你都搣佢有罪，你愛緊搣佢緊壞，你救佢來。 啊，𠊎特別請你。 蘭心人你救。該蘭心人你救，就等於無推人死，你都無來救啊。蘭心人。 呀，這個無救佢，你救佢咧，佢毋驚得佢蘭心啊。 佢啊，又講啊，講蘭心人都有蘭命，佢講啊，半開狗屎牆啊。佢蘭心人有蘭命。 𠊎問你， 佢半開个狗，半開个屎牆啊。 你講你幾位出啊？你講到啊，蘭心蘭命，个蘭命，𠊎問來問你啊，啊，你係喊佢人？ 欸，像下無搞啊，佢蘭啊蘭到死哇，有人係蘭死啊，有蘭命哇。 蘭到死啊，問你， 佢未來該來了。 咩蘭到死？ 佢意思佢才有一隻蘭命了。 你也出啊 𠊎跟你講，佢memang佢毋會做啊。𠊎跟你講，蘭死个人啊，佢memang佢慢慢佢坐在等陣啊。那個姜太公，你知姜太公無？你知講姜太公哦，佢係真正等陣哦。啊，姜太公講啊，𠊎暫時還後生講啊，𠊎吂有遇到𠊎个貴人講啊，82文王啊，你个意思你知係無？還係無？Tapi佢係叫人來，佢還要徛緊吊兵啊啦。𠊎無運勢啊，做麼个生事都毋成功，你講啊？像𠊎人無運勢，做麼个生事毋成功，還係無？啊，叫𠊎賣鹽了，會賣發蟲。啊，你𠊎講，𠊎講分你聽了。該鹽了，會賣發蟲，該蟲係毋得个東西啊，還係無？啊，人係無運啊，這係無運之時，這人看到自家都很衰啊，還係無？啊，叫到尾𠊎賣鹽會賣發蟲，𠊎又曉，𠊎都一心愛做，因為到尾還做毋來那個，人吂上運。賣鹽都賣發蟲啊，个無？啊，佢手頭還係錯啦，賣無就無人來買。該鹽每日都用到，人啊到尾還無人來買，該蟲个啦，就該鹽个去啊，啊，講你啊，姜太公，人係無運啊，叫賣鹽都還賣發蟲啊，啊，是嗎？啊，佢上壽啊，到80歲啊，佢遇到文王啊，文王啊，哦，人家運勢到咯，佢就行無敢釣啊啦。該釣係無麼个東西，還係一條索啊，該魚啊，會走去殺該釣啊，分你釣上來該魚啊，故所以，biasa人家講該kolam kolam个啦，佢做有把東个，該个係姜太公嘛。 該係仙，啊，仙，仙， 啊，佢樣。 該係仙，啊，毋係好仙，該人个毋同。 意思係，該人啊，都佢係有，吂有運勢啊，還係無做麼个生事，都還無，毋成功。 你講你幾位，你講你幾位，該教人懶尸啊，話該佢毋會做咯，該佢做，無佢毋會做。 你毋係教人懶尸啊，還係無生硬人家，係講你路毋對路，你路毋對路，該𠊎無騙你，該你攬到路，該攬到路，該真正个苦路啊。 Paling tidak kan，自家，paling tidak自家个時間來usaha先， 𠊎跟你講下个，無自家啲有个命，將自家个心肝放一隻良心來講啊，下个無。你自家啲有个命，一隻良心來講啊，下个無。自家啲每隻世界上个人生啊，自家有个命，隻良心來講。到尾人會做到會變懶尸，事實人了，佢愛去做啊，tapi佢了做了毋好做，該毋好做，毋好喊到佢了變自然个話啦。佢變隻自然咧，佢都行人去啊，樣个呢，這事實咧係講佢愛變化，樣講啊，這下見到，但佢有隻腦那將佢愛變化，但事實毋會難。係講佢死別，搞到死都死別了。Tapi係講佢愛煩，人家講。 Tapi你講佢， 啊，你講佢。 Tapi你講你佢，這係𠊎看，這坐到這毋係，坐到分你都netizen，這搞爛死搞个啦。毋係佢狀況啊，netizen，netizen就想得來做啥个，毋係分了你分該分了死啊，衰過啊。啊，佢都緊爛啊，佢毋會做啊，佢永遠 啊，講咧，講咧，這東西第一，你做一隻netizen，你愛看，第一你無惹事个。等你惹事个，這佢一隻細，這下个無，這佢就一隻細了，行人去了。 啊，佢毋會做啊，上了你，講你上了你，有人分你啊，你毋會做啊，意思有人分啊，你做麼个，該你毋係做人分啊。你還 剛才問你，你分到驚死，你分到驚死下，佢無分到你老，分到你老，嘛，你看樣形啊？ 我自家有腦筋，你看，又講你 你還你還問你，你好買死苦，你好買死苦，你又無食，該少做又有食，有鐳又有食，該無鐳又無食，你好買死苦啊，樣啊？啊。該，哎喲，老婆又無食飯咯，佢鐳來啊，該一到冤枉啊，你做人一到冤枉啊，樣形啊。 啊，該本來係交費呐。 哎， 該本 該生啊，哎，你又講啊， 該本个老婆交費無樣啊？ 講來講去，又係難講啊，哎，又講我人家結婚啊，哎喲，𠊎真毋會講。 無，該你朋友。 𠊎真毋會講。你無講𠊎朋友啊？該講來講去，又講我人家結婚啊，衰過。博佢又變啊，吼。人生个東西，毋會多久个時間，自家也無看衰佢。 無，自家毋識看衰佢。 最重要个又變。但是恁冤枉啊，樣个那个無，自家真心比心係講，自家像佢樣一刀苦啊。 嘿。 Tapi無像佢樣，我衰過。 哦，係講，你毋會做啊，就恁樣，所以你可以講，自家毋會做事嘛，懶尸啊。人懶尸正本本樣，所以你無騙你，知無？ 哎，充滿了一些的了，哎喲。 人懶尸東西啊，正本你都無命，正本你都有苦。 哎，有影。你定愛充滿一些的，你都用戇戇啊。 充樣哎， 充的東西一些。 充差。到底個月頭啊，該多少錢？ 講係。可以。哎，充我充嘛，這個話，做人的東西，食就食啊。 哎。 啊。 該買？ 第四冰，食冰箱。 嗯，當時咧。 第四冰。 當時咯，哎。 可能你當時都第四冰。 嗯，OK。 第四冰你當時來个無？ 當時。牛奶咯，吼。 嗯。 啊，用幾多強，我來幫你食煙吼，就食這個樣啊。哦，你个，你个做事無忒咯吼。 哎，無𠊎做係事，無你忒，你先頭去問啊，去無論買啊，買飯。 你買飯，你頭家个切切个，你頭家切切菜个，你頭家無啊？ 該係𠊎頭家啊。 哎，你認識恁好个人咯，無搞。 哎，你食你做你食，驚你無本事食。啊，兩下，無兩下，無兩下，無兩下，佢又問你會對自己無？ 你認真。 驚死自家無食飯。 好心个人，哎，看到个面，同樣係對，可以出，也真正好心个人，臉好啊。 啊。 毋會，又毋會真。毋會，毋會，毋會，毋會。 無下，無下佢，無下，無下佢，又問自家有食飯無？會對自己無？驚死自家對自己。 哎，Kalimantan呀。 啊，是啊。 哎呀。 是啊，你莫恁樣呢，莫恁樣呢。 Tapi看到个面是恁好个人咯。 該佢差毋多，佢看你對自己，佢買个第四冰分你食，都食白食个，佢做你食个。 來，該就看个面。 哦，你看个面啊？ 你頭粒，你頭粒，你頭粒，你頭食个，你買來食个，你幹嘛喲？食个路家買，可能正正食个咬，頭粒。你愛頭家我睇呢，頭家。 愛食飯，愛食飯哇！你一日你愛食到8000萬，愛食三餐个四餐，你做你食，佢無講你。 係。 啊，使事你做好分佢，無關係。啊，會無搣好來。做人無恁精，做鬼無恁靈就好啦。 哎，你人做生事做得分人，做不了分人。你相信無？你 時間做得分佢。 𠊎看你心，你就，𠊎看出你心啊，你相信無？你人這，你人這，做麼个你做得分人，tapi你人這，你有分到講啊，你相信？ 哦，係啊。 啊，𠊎看出你。 哎呀，落，這是𠊎先講你聽啊。 啊。 你這都無罵𠊎啊。 啊，𠊎看。 係𠊎毋分明你講𠊎聽，𠊎毋分明𠊎問你，係你罵𠊎，麼个會付出𠊎會做，𠊎接𠊎。 啊，𠊎看你，你問𠊎講。 𠊎先講佢聽，先啦，𠊎个死法恁叻，𠊎講佢聽。 哦，真係有理班啊。 𠊎个死法呀，𠊎死法恁叻啊。Jadi𠊎先講佢聽，𠊎毋分明你講𠊎聽。𠊎毋分明，𠊎再問你。這樣樣。Jadi係講你罵𠊎，𠊎麼个毋會做，𠊎付出啊。Jadi𠊎幫佢做啊，也𠊎毋會做分你，也𠊎毋會做麼个。𠊎毋係講毋會分你罵，你毋做得罵。𠊎毋分明你講𠊎聽啊，愛慢慢講𠊎聽啊，毋好掉晒都無，硬硬，𠊎先有煩惱苦啊，𠊎講。𠊎一下落，𠊎有交代佢，𠊎心情恁叻。真正叻个，𠊎講。 樣个病哦，醫生。哦。 係啦，𠊎講𠊎心情真正叻个，𠊎講。 有兩隻手。 哎喲，出運勢个工人啊，𠊎講。哎呀，出運勢个工人，𠊎還佮佢敲，𠊎講啊，馬里多放咗來斬頭，𠊎都無接佢講。 咩，叫，你知啥都，咩，頭家會食，頭家話到你咯，你做个頭家，你做个工人。 毋對，買下，根本dari dulu𠊎都掠个人啊，奇怪。 無，新个，你新个，嘛，你新个。孫還會新啊？ 係𠊎屋下人啊，係𠊎屋下𠊎爸𠊎姆𠊎毋敢哦，𠊎尊重佢。佢講麼个話𠊎毋敢應，𠊎尊重。完全尊重啊，係个嘛，這个阿爸阿姆尊重啊，完全尊重。 阿爸阿姆咧，係啊。自家得罪佢，佢會咧，佢心肝肚放咧，自家裝在一起啦，你聽真真。 係𠊎爸𠊎姆，但𠊎完全毋敢，阿彌陀佛。等佢罵自家完全頭那厲害，自家毋敢應佢下个無，完全自家頭那厲害，係你外人，哼，對啊，生氣人來在哪？ 腳尖啊，腳尖一下你翕咩得啦？Saya juga punya sifat begitu, hey. 也愛可以自家結个心啊，个心你見到熱，个心嗰度變。 你外人，你想愛罵𠊎，你也傻，你也傻。你外人，你想愛罵𠊎，你爬過去啊！𠊎吂配合誰一面啊！可能一面𠊎老有瞎樣啊。錯啊，佢無，𠊎都一條路。 哎。 你阿媽𠊎都無食你飯，你想愛罵𠊎，𠊎配合你啊，你阿啥？ 哎。愛講𠊎哦。 你想愛講𠊎？你想愛嫌𠊎？哼，你媽整𠊎腳尖，你算你興哦。你從無來講𠊎有樣啊，你怕人呢？錯啊，佢無？ 好誒。錯誒。講條理。 最重要的啊，最重要的，做隻人都莫多嘢，莫假啥个啊，過就罵人都惡死。 哎。 無，這個無。毋係這個罵人罵人，這個毋需要，毋需要交罵佢啊，佢有个也，哎，佢袂交罵佢。 哎。 自家都愛開路分人行做得。 哎。 自家講人聽一條路做得，自家毋做得交罵人。交罵人，你愛看人來交罵，毋好亂來交罵。毋係講你做大儕个，就錢罵人啊。佢用驚个聽你啊，你行啊開背佢吂掉也咩，算你興啊。你講个下个無？自家罵人，自家看人罵。講得个人自家毋需要該講，講兩句，毋會該很衰个，該你講。 啊，講無順路講咪？ Apalagi你想你罵𠊎，你有啥？你有啥先啊？你罵𠊎啦？你有話好無？你嘴啊，有話好無？你背有話好無？你罵𠊎？警察啊，你罵𠊎，𠊎都無聽个人啊！你罵啥？你同你做警察，你就想來罵𠊎，你有啥？ 無擺你，無擺你錢去警察个哦，無擺老擺到啊，錢去，擺你老擺到，反正警察啊。 你問你做到警察，就你想來罵人啊？你做好無？你警察準毋準？ 咩？你想你話到你警察，你會準啊？會驚啊？樣啊？ 𠊎夠準啊，麼个準𠊎都無準啊，警察準个咪，自家無啥啦，準咪？ 照政府條例吼。 𠊎打官司打2年啦，𠊎都還無準人啊。你講嘴尾啊，你反正你講尾，你結你出來呀。反做話本。 嘛，該个尾講个無个吼。 反做話本啊。𠊎打官司打2年，一樣一樣啊。 Karena你敢知政府个條例，像𠊎知政府个條例，𠊎乜會驚啊。像警察到自家biasa个閒了，佢自家知个條例啊，行知个條例自家就做。 不啦了。 條例𠊎會準啊。 𠊎夠準啊，坐穩較緊。个條例又講下來，𠊎按下去。佢講下來，𠊎按下去。𠊎會特特無變100句，都係準準啊樣个，𠊎無講假話个，毋做得。上到四檔，𠊎會又本本啊樣个。四檔都拖當四檔四輪。 你話你， 都樣般打官。 你四檔啊，你落四檔啊？ 四檔啊，都四檔哦。 哦，無damai啊，四檔啊。 無，都四檔，無damai，四檔个，四檔都手个。四輪。 四檔，四檔berarti tergantung个hakim咯，hakim講著著，salah salah咯。 Tergantung hakim啊。 啊，你 hakim就靠當當當，tidak ada salah。 你都用pengacara。一日三。 無無無，一日無用pengacara。Pengacara分𠊎想啊，pengacara分𠊎想啊，無用就分𠊎想啊，𠊎無用，用佢。 自家emang曉無？自家persidangan曉無pengacara个曉？ 啊，該啲都有買，啊，該啲都有買。 毋係，𠊎意思，毋係，自家政府可以派分自家50萬鐳有啊。 啊，係話係話係話，佢就派啊，派兩隻話。 政府派个。自家自家無pengacara不曉呢。啊，有jaksa，有terdakwa。 Jaksa，jaksa，jaksa pengacara。 就意思termasuk pengacara兩隻。 Termasuk terdakwa你話。 哦，𠊎無terdakwa，因為tidak terbukti啊。 嘛。 無terdakwa，因為tidak terbukti。 𠊎意思terdakwa，他到你到sidang有terdakwa哇。 無terdakwa啦，做saksi哦，saksi誒。 你sidang了，你聽我terdakwa了，做你還加。著毋著了，hakim yang nilai，hakim講你毋會salah，你都毋會terdakwa，你都毋會話，毋會salah話。但你sidang你毋會terdakwa，masa你saksi，saksi會有哪sidang啦？ Terdakwa，terdakwa，你都很少變saksi誒。 啊，你做terdakwa，terdakwa你tapi毋會salah。你這講orang ya jadi terdakwa kan belum tentu salah. Orang salah baru dihukum,你毋會dihukum，毋會salah話。 無。Tersangka jadi terdakwa, terdakwa yang 啊，你先jadi tersangka dulu, tersangka dulu. Tersangka. Tersangka dulu. 到sidang terdakwa話。 𠊎 memang pun个penyidik會落tersangka話，tersangka langsung上落咧，用計沒有？Jaksa jadi terdakwa話。 哇。 啊，麼个恁樣搞啊？ 係，想想恁樣誒。 你𠊎知手，你hukum𠊎知手，你整毋得咯。𠊎也隻hakim，看𠊎名，𠊎也隻hakim啊，𠊎乜知啊。𠊎都hakim。 Tapi𠊎天天hakim，無𠊎無salah，𠊎天天啊，𠊎天天一定salah𠊎都無。 佢pertimbangkan咯，hakim啊，佢同看个saksi，有个有saksi了啊，有ahli了啊，係無啦？佢同佢講咯。 Tapi个saksi完全無去啊，hakim無saksi啊，佢無saksi。佢樣个啊，korban完全無saksi啊，為个saksi，sidang aja無saksi啊，个saksi siapa gitu loh? Tak ada saksi。 佢無saksi kan佢有樣啊，有个。 Jadi毋敢做saksi啊，毋敢做。Memang有laporan tapi無saksi apa yang做啊？Ujung-ujung無啊。个saksi siapa？Saksi tidak ada datang啊，saksi毋敢來啊。該你saksi啊，salah，你saksi無愛啦，𠊎同你講。該人家講saksi哦，做狗屎有耐心啊。 像你乜派saksi了啊？你有saksi哇？像你哇，意思講到跟你講，你跟你tuduh terdakwa，你有saksi meringankan你哇？Kalau你毋會salah，有人。 Tapi𠊎看𠊎有saksi無，無擺哦，𠊎講毋記得了。 有人bela你哇，意思哦，像你哦，樣，hakim kan pertimbangkan啊。啊，該佢來你啥，佢lapor你啥，佢有。 Tapi𠊎知𠊎辣死人啊，hakim哦。𠊎辣死人。最尾个情緒佢講係，salah毋salah係hakim考忒出个情緒，容易好好樣哦。𠊎天天，𠊎坐天天𠊎聽佢講。 你天天係為你mungkin該hakim你不要分你佢紅包咯，你乜天了，係你無分紅包，你會天啊？ 無。 該無你會天啊？該考毋係啊？該考毋考你不曉得，該係你不曉得啦。等你天，等你包。 𠊎擺个紅包恁大个咩？ 該你也無紅包，你有無曉得啊？無人啊，該你會知佢創毋係啊？該心肝肚像你愛做hakim啊？你無分个紅包啊？你用定愛表現啥啦？你係想个係無啦？你包紅包你也敢騙咯？哦，係，你係得得騙啦。 無，該hakim，hakim係無搞紅包个，hakim無搞毋得个。 背後有啦，因為無紅包，無紅包你有騙。你無講騙。 你恁多人婆婆啊呐？ 毋係，無事你無講騙。你乜準了，係無啦？該定定。 𠊎算帳，𠊎算帳𠊎毋會，𠊎算帳𠊎毋會，𠊎知啊。因為𠊎行官法律路啊，hakim無？ 該算 𠊎行官法律路嘛，哪𠊎會？ 該算啊，你個知啦？你講啊，5 tahun，你講啊，你記得？ 講毋會。算恁定14年呢，tapi毋會hakim，𠊎知。該樣做做樣行樣个路咧，𠊎就知hakim。 佢tuntutan，前幾年佢tuntutan，該tuntutan該未過去，該hakim pertimbangkan。佢tuntut 14年啊，曉過14年，曉di bawah itu。佢看你个有alat bukti了，有看你。有紅包啦，那無紅包。 喊到𠊎都殺掉，毋會，喊到𠊎都殺掉，毋會靠佢了啦，佢無。讓了啊，吵讓了啊，還講靠問題先，該先按道理了誒。 啊，有紅包啊，有講紅包啊，佢又無紅包，哎，有紅包啊，你又講了啊。 毋係，𠊎講讓好啊，讓好啊，吵讓好，讓好啊。還講靠問題先按道理了啊，該官司哪打个時候哪去啊。結果打官司了，麼个人都笑啊，𠊎同你講。 哦，係。看哪儕過大。 官司無哪打。 哪儕過大，哪儕紅包過大，叫佢贏哇。 故所以人家打官司會打仆位，係个無，慢慢仆啊，麼个人都仆啊，無騙你啊。 佢放狗啊，𠊎講呢啲啊。 Ujung-ujung dia pengacara好彩。 Hakim, jaksa。 啊，過嚟樣个，啊，hakim，啊，jaksa，啊，這个好彩哇。 佢放狗啊，佢講正了啊。 但是satu paket啦，hakim都，係佢靠个喎。 哎。 佢運勢崩啊，你崩啊，運崩啊，崩那个kasus啊，但係在kasus出啊，贏啊，輸贏啊，當然累呗。係中間个人送落槍啊了，為啥啦？就係會落槍啊。你看你去。真个，hukum衰，用來帶來去目珠花了，看毋到，尿公行人過去把老鼠都是衰。無請个。搞你兜人民搞社會。 往擺有一隻个，你去看過viral咯，往擺有，你上次五六七年會有啊。講佢買佢哥，還係佢老弟，還係佢哥，講意思講佢毋會死个，講啊，毋知講佢著驚死个，講佢妹，佢姊還係佢老妹，毋知台灣香港个新聞cari keadilan kan，你有selesaikan無？你去viral，往擺去viral，還係看過？你去看過，你知哦，你條警察。 𠊎毋識啊。𠊎全毋會看該印尼个hukum下个，無，𠊎毋會看，𠊎看中國个。啊。恁爛啊，報 个死，佢老妹minta keadilan，意思佢哥係佢老弟都著驚，你講意思講佢老哥佢老弟著驚，著死，但係毋係佢本人殺死樣个啦。毋知在Kalimantan會使哦，名佢得按住哦。 𠊎無看該印尼个hukum咧，該hukum KUHP有新个，你咪使用恁多，𠊎毋知該KUHP新个呀。有新个哦。你無聽該樣个啊，DPR有份做啊，做個新个KUHP啊，你咪恁多pasal，你咪恁多，這pasal malam哦。 該意思係樣啊，該意思該往，像自家个KUHP往擺，跟該荷蘭時代，意思該荷蘭時代，該意思講到，意思講你个zaman該毋像往擺了，意思該hapuskan啊，該文化裡從你還用新條例啊。 Makin tahun makin ganti KUHP啊，該KUHP又你咪講錢呢。 自家kan往擺kan分荷蘭， 𠊎買啊。 分荷蘭管理kan，啊，荷蘭這往擺。 𠊎買啊，𠊎買該KUHP个，𠊎買該KUHP个書讀啊，頭那錢從𠊎買讀。 該你咪， 恁現了讀。 該你咪會做樣个wali kota了，樣講，你做wali kota，啊，了。 單頭那同个KUHP啊，來讀，一樣个樣讀啊。 係，阮娘咧係講分你想落去咧，該大概咪正辦佢都無做wali kota，但係你講係啦，還係到啊。大概咪正辦就輸啊。做你哦，風聲咧。現在真係做你哦，大概咪正還講係啥啊？像做你哦，一下講做你哦，毋中意死啦，係無啦？講大概咪正有人心知啊。 印尼个國家無哪會管，佢毋係自家管。 你咪，你管佢， 自家， 你管佢wali kota，毋係佢國家，佢wali kota。 印尼个麼个都無哪會做，這賺鐳个樣。鐳賺到樣樣人，管人民恁難，人民恁硬過个老虎骨个。人民係管巡查，自家頭那毛朋友。 人， 你管啊，無，一山佢都弄你。 自家印尼人別啊。 恁難，印尼人都恁難管啊。無人該管天通，你愛好強管个人，樣要管天通。 無變哦。 你拜託，有時你做無做，做pejabat，你做做生理又樣。該你拜做行業的，該佢講你korupsi啊，該人你个面都生出來，像阿學樣你看，佢好無个面都生出來啊。你放佢跌，佢用舊門你搣佢啊，麼个佢都搣到，你好哪做？ 啊，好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 ，你一年兩年个。哦。 印尼个生死無做，印尼个pejabat無做，自家做田咧。 毋係講啊，好个，啊，好个。 你愛做新加，像新加坡个pejabat你都毋怕做，馬來西亞pejabat你毋怕做，啊？ 係，我你講啊，好，無做顧問，你毋會老人家哦。 啊，好，你無做顧問，你毋會老人家。 老兩年了也，兩年一年的。 啊，好，分佢最害死，佢多講。 無，佢， 毋要最尾。 接佢錯處啊，佢啊。 該才分佢最害死了，你毋會講佢輸了，啊，買單，慢講到，你慢買呢，你真真的。 Jadi你會做wali kota？ 你毋會講佢教會生死。 Jadi你會無你做wali kota？ 做wali kota。毋會，毋會，毋會。無你啊。係咩？ 𠊎就別儕个家裡苦到。 毋係講搞笑，𠊎講真實个，講到，你係講你跟對轉人人，你買你本轉來，係講有人來選你做一等你愛無啦？ 毋會毋會，麼个𠊎都毋會。 一等毋會。 無用。真个，麼个你都無做，你淨係賺鐳，賺多多鐳來。 賺鐳个呀。 賺多多鐳，見見官，見見官知道，見官知佢就攝你，佢看你到鐳，哎，bos，哇，lama nak berjumpa，樣啊，哎呀，amplop用在，你也會有怪怪个。跟住你官知佢就看amplop个。哦。敢敢講都毋怕，坐多就看amplop个。名个印尼个官職。啊？啊，佢又相信印尼个官職，無鐳又無個個个東西。 啊。該係歐巴麼？該係歐巴麼？該？ 歐巴，有相無歐巴？ 歐巴，你相係歐巴？歐巴。阿妹，今日udang了啊？ 佢請了啊，恁樣啊，恁樣。 媽，我見貓，蠻久無看到你。 因為喊到，喊到，喊到， 你買東西你蠻喊，多謝，買雞婆你蠻喊，當當然沒有啦。 𠊎這下就愛睡目了，下見無講到半個點鐘，你都上下半個點鐘了。 你也聽咩？你配發個啊，就無上來落去啦哦。 係話，哎，發球，𠊎家下 你驚驚吹啊，𠊎明明我啊，佢驚避吹去講啊。 避咩吹？ 無，無買，無買，無買。 自家無少人，你又買吹啊？ 你啊，無你啊，所以講咧，你係有啦。 𠊎係妹爸爸，𠊎妹按啊。 跟你說，你講个啊。大娘。 啊，對。 你啊，講到啊，上你講你聽真真。你無用下咩？你用關心聽啊，𠊎不打人話。 啊，𠊎聽。 你啊，講到𠊎佮歐巴做你朋友啊，著無？ 啊。 你啊，你講到啊，你屋下有老婆著？ 啊， 你講到有隻妹仔上你路嘛，每日變个你啊，每日戀愛个歐巴，每日陪你愛兩三個月出哦。 有水啦。 啊，歐巴，聽真真，做兩個講有水。 𠊎係，𠊎毋知你發買兩隻，𠊎毋知咯。做娘無笑，做娘咪對你啊，無笑。 你反正歐巴，𠊎中意，中意。 你下人兩三個，你下人兩三個，老大以前用你上个个，恁多兩三個，弄到个个个个，親親，你咪有水咧？就有水啦。 啊，有啊，有水無吧？𠊎講有水，啊，問你，有吧？ 到啦，menyediakan kesempatan咯。 你講無有水？ Jadi係lebih baik supaya𠊎無有水用，不然那怎樣？Supaya𠊎無有水用啊。 Menghindar, lebih baik坐好，讓 我先愛，我先坐好吧。 對，哦，對啊，叫麼坐坐走啦。 坐人聽啊。哦，清楚咯，kalau𠊎知你，你𠊎走啊，得，𠊎毋會跟你个佔香哦。 好吧。 Berarti你死鐳咯，該皮咯，死鐳，你係皮子牛啊，皮子牛係死鐳吧？哎， 好吧，係皮子，好吧，係皮子牛啊，好吧。 𠊎毋知啊，𠊎毋問你啊，買啥？你講買个毋知。 該你知知佢兩三個歲了，該歲老大个親像，你還像个皮子牛，做麼呢？你莫走。唱麼呢？ 我知。 好吧。 等你上次𠊎講落去上牛，上𠊎个SS不願意買佢啊。好啊，你講啊。 𠊎問你，𠊎驚死有上个蛋糕炒个炒球个。係，講你識看到嗎？ 毋識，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 做牛我都愛禮拜日啦，啊，會地理啊，啊，會有。 𠊎跟你講啊，等𠊎兩手大，你這个滿堂都最尾个地位，𠊎个還係無禮拜呢。 係哦。 問題做牛， 兩個人啊，半日去 問題做牛，知多少啊？你講做牛，知咧，像是樣講个，佢知講麼个？ 你是為 哎。 你有等下無 ？𠊎跟你講，𠊎秀才無出門啊，𠊎秀才無出門，天下事啊，𠊎毋知。有事啦，下個講。𠊎愛講啊，毋愛講，愛講啊，剛才剛講啊，就得親人啊，就𠊎毋愛講啊，啊，錯，下個講， 哎呀，哎呀，哎呀。 就自家是半夜說，你看自家五兩雙个人就練厲害啊，那老闆是不是兩下个人啊？比肌肉，比肌肉。 故所應該講你學嘛，學吧，比肌肉。 𠊎是無了啊，你莫講𠊎啊，𠊎是無啊。你看𠊎有啊。 好吧，還無𠊎跟妹相，𠊎下肩膀你點點，毋會講話呢。就講話个，你會得失到你無？ 無啊，下肩膀都𠊎當話，makanya𠊎無了，你莫講𠊎了，𠊎無啊話。 𠊎兩萬个人啊，該下肩膀啊。 你想，𠊎問你，𠊎問你，佢講啊，問你，佢得無？這問你了。 𠊎該下肩膀五兩零个人啊，去啊，會攏自家看清楚个，上人攏自家叫恁樣寫講， 哎喲，錯就講咯。 哎，好好啊。 哎，就 你看叫搶來搶來，你上人來攏該一點高，就是高，鳥屎，你也樣个啦。 係啊，係啊，就講啊。 就是鳥屎，我打電話八嘴啊。 係啊，你把到又再無鼻空，我上人來攏攏，還得半天沒講垃圾人啊。 哎。分明个好擺啊，分明个嘛。 𠊎望下講，𠊎望下講單儕咧，𠊎講單儕講。講𠊎公平啊，𠊎講會答公平，毋公平𠊎毋會講過。 你講，你講啊，全部分明了。你這下肩膀 𠊎用分明，𠊎毋跟你講啊。𠊎毋跟你講啊，𠊎秀才無出門，天下事啊，𠊎毋用毋知啊無，𠊎下肩膀五兩零个人，你就𠊎會講。 哎，哇。 哎喲，你樣講下肩膀，你時間是無轉色無？ 也不曉，八成無曉落高个。不是你樣講你。 𠊎想愛睡目下肩膀。 無，好吧，好吧，你做事你睡目啊，休息啦。 哎，我不講 你。𠊎八成你無做事，放假放少，反正你咪得，小到不要就上去了啊。 你莫啊。 你小不要，你要轉12點哦。 你也不會。 好無呀？ 你會有 啥人會見面時啊？你都會 無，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 你 上去？ 毋係過年啊，緊19號，19號過年，毋係18號，不呀，今年18號，你上去啊？ 25號樣啊，25號，25號樣開工啊。 無，無講過，因為是啊，愛講白事，你用過高級哦。 交政府个日啦，25號樣。 哦，哎，libur，該libur bersama哎。 𠊎見嘛，這風扇你也會見嘛，會掉啊。 馬來西亞有用無？ 我會見嘛。 這對你見嘛，是嘛，這是少啊。 哎，今晡去，該堵，該印度个過種个哈，過年哈。 日幣，日幣，日幣。 啊，該哈。 無，18、19，日幣，20樣過，樣个拜五不暗樣過年呢。 對，佢過年，佢才18號不夜吧？哎，小心啦，後日小心啦。今日18號啊。 哎，毋對啊，會見。 哦，超早不暗。 哎，小不暗吧？今晡日小不暗，轉12點啊，今晡。 咩？你樣樣个，你樣樣个18號个。 哎，今18號，18，19號過年吧？ 啊，19號malam takbiran哇。 該个堵到日幣啊，又無，𠊎無看calendar啊。 哎，日幣啊，hari，等日幣，日幣係啦，兩日，放假兩日，該个堵樣啊，Idul Fitri哇。 該飛機票會傳死吼，又轉啊手機，今下無打緊啊吼，又過加錢啊，哼，你也問你啊。 加錢个5日咧。 哎哇，家了就無打緊啊，有講放大假，你死無？ 係，但你這做了啊，做這行樣曉賺。人達到會用到呀。 哦，60个歲無啊，佢曉去做事啊，佢做啊。 哎。 你無賺到金啊？ 無。 你無點笑人啊？ 咩？假做你个錢，你無放，你都買，你放會搶个。你袂報名啊？哪有半夜个阿公位哦？ 有誒，做咩沒落啊？ 哦。 你，上頂班，好，久久頂班，你做咩？ 會用誒？ 係哇，上on cap咧，走落時間用咧，無著衫啊，走，那有頂啊，有頂班嘛。 哦，會。 頂到多年咯。 你也頂用誒？你到時念條。 係哇，這做兩隻啊，我就下頂班啊。 頂念條咧，這到。你kalau elap dia，你拿pengungkapan konten，你拿aktifkan去。